އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން ވެސް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ ތިބޭފުޅުންނާ މިގަޑީގަ ބައްދަލުކޮށްލީ އަޅުގަނޑު މަރިޔަމް ވަފާ. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދެމުން ދާނީ ކުރިއަށް ފެށެން މި ތައްޔާރުވަމުންދާ ޕްރިންސިޕަލުންގެ މަހާސިންތާގެ އިތުރުން ވޮކޭޝަނަލް ހައި ސްކޫލް ހުޅުވުމަށް މިހާރު ވަމުންދާ ތައްޔާރީތަކާ ގުޅޭ ގޮތުން. މި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންނާއެކީގަ ޕްރޮގްރާމްގަ ދެ ބޭފުޅުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. މިގޮތުން އަޅުގަނޑާ މި ގާތުން ޑޮކްޓަރ އަޙްމަދު މުޙައްމަދު، ތައުލީމީ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ. ދެން މި އިންނެވީ ޒޫޝާން ކަމާލްދީން، މޯލްޑިވްސް ޕޮލިޓެކްނިކްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ. ވަރަށް ބޮޑަށް މަރުޙަބާ ދެ ބޭފުޅުން އިނގޭތޯ. އަޅުމެން ތައުލީމީ ވުޒާރާއިން މިހާރު މަސައްކަތް ކުރަމުން މި ދަނީ ވޮކޭޝަނަލް ހައި ސްކޫލެއް. ވަރަށް ތަފާތު ކޮންސެޕްޓެއް، ވަރަށް ތަފާތު ވާހަކަތަކެއް އަޅުމެންނަށް މިހާރު ހަމަ މި ދާއިރާއިން އަޑުއިވެމުން އެބަދޭ. ވޮކޭޝަނަލް ދާއިރާއިން ހަމަ ކުރިއެރުމަށްޓަކާ ހައި ސްކޫލެއް ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން މަސައްކަތް ކުރަމުންދާ ވާހަކަ. ހަގީގަތުގަ ކޮބައިތޯ މީގެ މަޤްޞަދަކީ؟ ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަވެސް މި އަޅުމެން މިފަދަ ތައުލީމީ ނިޒާމުގެ ތެރެއަށް ވޮކޭޝަނަލް އެޑިއުކޭޝަން އިންޓަގްރޭޓް ވެގެން އަދި މީގެ ފުރުސަތުތައް ފުޅާކުރުމުގެ މަސައްކަތް އަޅުމެން ކުރަމުންދާއިރު، ގަބޫލުކުރަންޖެހޭ އެއްކަމަކީ، ހާއްސަކޮށް ތަރައްގީވެފަ އޮތް ގައުމެއްގެ ގޮތުގަ އަޅުމެން މި ތަސައްވުރުގަ ކުރިއަށް ދާއިރު، ދުނިޔޭގެ ތަރައްގީވެފަ ހުރި ގައުމުތަކުގަވެސް ވޮކޭޝަނަލް އެޑިއުކޭޝަން ނުވަތަ މި ސްކިލް ޕްރޮގްރާމްތަކަކީ މި ވަރަށް އިސްކަންދީގެން ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމްތަކެއް. ހާއްސަ ގޮތެއްގަ އަޅުމެން ޖަރމަނީއަށް ބެލިކަމުގަ ވިޔަސް، އަދި ސައުތް ކޮރެއާއަށް ބެލިކަމުގަ ވިޔަސް، އަދި ސިންގަޕޯއަށް ބެލިކަމުގަ ވިޔަސް، މިހެން މިހުރި އަދި ދުނިޔޭގެ އެހެނިހެން ކުރިއަރާފަ ހުރި ގައުމުތަކަށް ބަލާއިރުވެސް ފާހަގަކުރެވޭނެ އެއްކަމަކީ، ތައުލީމީ ނިޒާމުގެ ތެރޭގަ މި ހިމެނޭ މަތީ ސާނަވީގެ މަރުހަލާއަކީ މިއީ ހަގީގަތުގަ ހުނަރުތައް ތަރައްގީ ކުރުމަށްޓަކާ ސްޕެޝަލައިޒްޑް ކޯސްތައް އަދި ސްޕެޝަލައިޒްޑް ޓްރެއިނިންތައް ލިބޭ ގޮތަށް މަތީ ސާނަވީ ބައްޓަން ކުރެވި މި އޮންނަނީ. އެކި ގައުމުތަކުގަ އެބަހުރޭ އެކި ޕާތުވޭތައް އެކުދިންގެ ދަށު ސާނަވީ ނިންމާފަ މަތީ ސާނަވީގަ ކުރިއަށް ދާއިރު ސްޕެޝަލައިޒް ވެވޭނެ ގޮތްތައް. އަދި ހާއްސަކޮށް މި ސްކިލް ޕްރޮގްރާމްތަކަށް ބަލާއިރު ސްކިލް ޕްރޮގްރާމްތަކުގަސް އެބަހުރޭ ސްކޫލް ބޭސްކޮށް ކުރިއަށް ގެންދެވޭ ސްކިލް ޕްރޮގްރާމްސްތަކާ އަދި އެޕްރެންޓިސްޝިޕް މި ސްކޫލުން ބޭރު ނުވަތަ ވޯކް ބޭސްކޮށް ކުރިއަށް ގެންދެވޭނެ ޕްރޮގްރާމްތައް. މިގޮތަށް ބަލާއިރު އަޅުމެންގެ މި ރާއްޖެ ތަރައްގީވެފަ އޮތް ގައުމެއްގެ ގޮތުގަ 2040 ވަނަ އަހަރު އަދި ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވިޝަންގަ އަޅުމެން ކުރިއަށް ދާއިރު އެބަ ޖެހޭ ތައުލީމީ ނިޒާމަށް ބަދަލުތަކެއް އަންނަ. ތައުލީމީ ނިޒާމުގެ ތެރެއިން މަތީ ސާނަވީ މަރުހަލާގަ ކިޔަވާ ދަރިވަރުންނަކީ ހުނަރުވެރި ކުދިންތަކަކަށް ވާން. މާދަމާ މި ދަރިވަރުން ނިކުމެ ތިބޭނީ ގައުމުގެ މި މަސައްކަތުގެ މައިދާނުގަ. އަދި މި ތަފާތު އެކި ވަޒީފާގެ ބާޒާރުގަ މި ހުރި ވަޒީފާތަކަށް ބަލާއިރުވެސް ހުނަރު ލިބިފަ ހުރި އެ ދާއިރާތަކުން ޓްރެއިންވެފަ ތިބި ދިވެހިން އަޅުގަނޑުމެންގެ މި ގައުމަށް އެބަ ބޭނުންވޭ. އެހެންވެ އަޅުގަނޑުމެން ގަބޫލުކުރި އެއްކަމަކީ އޭލެވެލް އެކްސްޕޭންޑް ކުރުމުގެ މި ސިޔާސަތު މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އެކުލަވާލާ އަދި ތަންފީޒު ކުރަމުން ދާއިރު، އެންމެ މުހިއްމު އެއްކަމަކަށް ވާނީ އެކަޑަމިކް ޕާތުވޭގެ އިތުރަށް ވޮކޭޝަނަލް ޕާތުވޭތަކަށްވެސް ދަރިވަރުންނަށް ފުރުސަތުތައް މަދަރުސީ ތައުލީމުގެ ނިޒާމުގެ ތެރެއިން ފޯރުކޮށްދެވޭނެ ގޮތްތަކެއް ހޯދުން. އެގޮތުން އަޅުގަނޑުމެން މި އޭލެވެލްގެ ދަރިވަރުން ނުވަތަ އަޅުގަނޑުމެން މި ކިޔާ މަތީ ސާނަވީގެ ދަރިވަރުންގެ މަލްޓިޕަލް ލާނިން ޕާތުވޭތައް އެކަށައެޅުނު އިރު، އަޅުގަނޑުމެން މި ނިންމީ އެކަޑަމިކް ޕާތުވޭގެ އިތުރަށް އޮންނާނެ ވޮކޭޝަނަލް ޕާތުވޭތައް. މިގޮތުން ސްކޫލް ބޭސްޑް ވޮކޭޝަނަލް ޕާތުވޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ސްކޫލްތަކެއް، ޓިވެޓް ސްކޫލްތަކެއް ނުވަތަ ވޮކޭޝަނަލް ހައި ސްކޫލްތަކެއް ފެނިގެން އިރާދަކުރެއްވިޔާ ދާނެ. އަދި މި ޕާތުވޭގެ ތެރޭގަ ވޯކް ބޭސްޑް އެޕްރެންޓިސްޝިޕް ޕްރޮގްރާމްގެ ޕާތުވޭތަކެއް ވެސް މި ޕާތުވޭ ވެސް އެބައޮތް. އެހެން ޖުމްލަ ގޮތެއްގަ ވޮކޭޝަނަލް ދެ ޕާތުވޭއެއް އެބަ އާދެ. އަޅުމެންގެ ސްކޫލް ބޭސްޑް ވޮކޭޝަނަލް ޕާތުވޭގެ ތެރޭގަ ބީޓެކްގެ އިތުރަށް ވަރަށް ބޮޑަށް ސްޕެޝަލައިޒް ތަފާތު ކޯސްތަކަށް އަމާޒު ކުރެވިގެން، މަތީ ސާނަވީ މަރުހަލާގަ ތިބެގެން އެ ކުދިންނަށް މި ކޯސްތައް ހެދޭނެ ގޮތްތައް. ދެން މީގަ އަޅުމެން ތަފާތު މޮޑެލްތައް އެބަ ހުރި ރޭވިފަ. އެންމެ ކުރުކޮށް ދަންނަވާ ކަމަށް ވަންޏާމު މީގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ މަދަރުސީ ތައުލީމު ލިބިގެން ނިކުންނަ ދަރިވަރުންނަކީ ހަމައެކަނި ފޮތުން ކިޔަވައިގެން ނިކުންނަ ކުދިންގެ އިތުރަށް އެކުދިންނަކީ ހުނަރުވެރި ދަރިވަރުންތަކެއްގެ ގޮތުގަ ހެދުން. އެކުދިންނަކީ މި ގައުމު ބިނާކުރުމަށްޓަކާ ނިކުންނައިރު ބޭނުންވާ ހުރިހާ ހުނަރުތަކެއް ލިބިފަ ތިބި ދަރިވަރުންނަށް ހެދުން. ރާއްޖޭގެ ހިއުމަން ކެޕިޓަލް އިންޑެކްސް މައްޗަށް ގޮސްގެން އަޅުގަނޑުމެންނަށް ރާއްޖެ ތަރައްގީވެފައި ގައުމެއްގެ ގޮތުގަ ފެނިގެން ދާނެ. އެހެންވެ، މިހެން ހުރި ވަރަށް ގިނަ ސަބަބުތަކަށްޓަކާ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ފަރާތުން މި ނިންމީ ވޮކޭޝަނަލް ހައި ސްކޫލެއް ގާއިމް ކުރަން. ޝުކުރިއްޔާ. ދެން މި ވޮކޭޝަނަލް ހައި ސްކޫލް ހުޅުވުމަށްޓަކާ ތިބޭފުޅުން މަސައްކަތް ކުރަމުންދާއިރު މިހާރު ދެން މީގެ ތެރެއިން ދަރިވަރުންނަށް އޮންނާނެ ފުރުސަތުތަކާ އަދި ހަމައެކީގަ އޮންނާނެ ފައިދާތައް ވެސް ހަމަ ތިބޭފުޅުން ހަމަ ވަރަށް ބޮޑަށް މި އޮންނާނީ ނިންމަވާފަ. ކޮބައިތޯ ހަގީގަތުގަ މި ސްކޫލާ އެކީގަ ދަރިވަރުންނަށް ލިބިގެން ދާނެ ފުރުސަތުތަކީ އަދި އެއާ އެކީގަ މި ކުރިމަގުގަ ކޮބައިތޯ ލިބިގެން ދާނެ ފައިދާތަކަކީ އެއާ އެކީގަ؟ މި މޯލްޑިވްސް ޕޮލިޓެކްނިކުން މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަނާ ގުޅިގެން އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ކުދިންނަށް އަސްލުގަ މީގަ މި އެޅެނީ ހަމަ މި ޑޮކްޓަރ އަޙްމަދު ވެސް ވިދާޅުވި ގޮތަށް ވަރަށް އަނެއް ފުޅާ، ވަރަށް މި އަނެއް ރަނގަޅު އޮޕޮޗުނިޓީ އިނގޭތޯ. ޕްލެޓްފޯމެއް މި އަޅާދެވެނީ އެ ކުދިންނަށް މި އަޅުގަނޑުމެންގެ މިހާރުގެ އިންޑަސްޓްރީއަށް ބޭނުންވާ ހުނަރުތައް ދަސްކޮށްދިނުމުގެ. އެހެން އެގޮތުން އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ މޯލްޑިވްސް ޕޮލިޓެކްނިކަކީ ބިންގާ އިނގޭތޯ އެ ކުދިންގެ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މި ވަރަށް މި އޭގެން ވާ ފައިދާތަކުގެ ތެރޭގަ މިސާލަކަށް ކުއްޖަކު މި އަޅުގަނޑުމެންގެ މެންޑޭޓްގަ އަޅުގަނޑުމެންނަށް މެންޑޭޓް ކުރެވިފަ އެބަ އޮވޭ އިންޑަސްޓްރީއަށް ބޭނުންވާ މި ދާއިރާތަކުން ބޭނުންވާ ވަކި ހުނަރުތަކެއް ދަސްކޮށްދިނުން. އެހެން އަޅުގަނޑުމެން މިހާރު ވެސް މިއުޅެނީ އެ ދާއިރާތަކަށް ހަމަ މީހުން ނުވެގެން އުޅޭއިރު މިފަދަ ފުރުސަތެއް ލިބުމަކީ އަޅުގަނޑު ގަބޫލު ކުރަނީ ކުދިންނަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެކޭ ދަސްކުރަން. އެހެންވީމަ އޭގެން ވަރަށް ބައިވަރު ފައިދާތަކެއް ވޭ. އެންމެ ފުރަތަމަ ކަމަކީ ހަމަ އިންޑަސްޓްރީއަށް އެ ކުދިން މި އަނެއް އަހުލުވެރިވުން. ދެވަނަ ކަމަކީ ހަމަ ދެންމެ ޑޮކްޓަރ އަޙްމަދު ވިދާޅުވި ގޮތަށް އެ ކުދިންނަށް ހަމަ ޕާތްވޭ ވެސް އެބަ ހުޅުވޭ ނޫންތޯ. ޕޮލިޓެކްނިކުން އެ ކުދިން މި ނިންމަނީ ހަމަ އޭ ލެވެލް ނިންމާ ގޮތަށް ހަމަ 2 އަހަރު ދުވަހުގެ ހަމަ ކޯހެއް. ނިންމާއިރު އެ ކުދިން އަތުގަ އެޑްވާންސް ސެޓްފިކެޓެއް ނިމިގެން ދާއިރު ހަމަ ޕޮލިޓެކްނިކް ތެރެއިން އެ ކުދިންނަށް ހަމަ އެބަ އޮވޭ ދެން އިންނަ ލެވެލްއަކަށް ވެސް ދާން، ޑިޕްލޮމާއަކަށް ވެސް ދާން. އެހެންވީމަ އޭގެން ހަމަ މި އަނެއް އަޅުގަނޑު ދަންނަވާލާނީ މި އެ ކުއްޖަކު މިސާލަކަށް އެކަޑަމިކް ޕާތްވޭއަކުން ކުރިއަށް ދާން ބޭނުންވި ކަމުގަ ވިޔަސް ޓެކްނިކަލް ދާއިރާއިން މިސާލަކަށް ހަމަ ޓްރޭނަރަކަށް ވެސް ވެވިދާނެ ނޫންތޯ. އެހެން ވެއްޖިއްޔާ އެ ފުރުސަތު ވެސް އެބައޮތޭ. ޝައުގުވެރިކަން އަންނާނީ އެ ކުއްޖަކު އޭގެ ތެރޭގަ އުޅުނީމަ ނޫންތޯ އިނގޭނީ ތިމަންނަގެ. އަދި މި ހިސާބުން އެއްކަލަ އޭ ލެވެލް ކުއްޖަކު ހަދާފަވެސް ހަމަ ނިންމާލަފާނެ އިނގޭތޯ ތިމަންނަ އަދި ޑިސައިޑް ކުރަނީ މި އަނެއް ބޮޑަށް ސްކިލް ދަސްކުރަން މި ޕްރެކްޓިކަލްއަށް ދިޔުމުގެ ބަދަލުގަ ތިމަންނަ ބޭނުމޭ އަދި ތަންކޮޅެއް އެކަޑަމިކް މި އަނެއް ދާއިރާއަކަށް ދާން ވެސް. އެހެން ވިޔަސް އެއޮތީ ވެސް ހަމަ ހުޅުވިފަ ނޫންތޯ. އެހެންވީމަ އެގޮތަށް ބަލައިފިއްޔާމުން ހަމަ މި ވަރަށް ގިނަ މި އަނެއް އޮޕޮޗުނިޓީސްތަކެއް ކުދިންނަށް ހުޅުވިގެން މިދާނީ. ދެން ސްކޫލް ހުޅުވުމަށްޓަކާ ތިބޭފުޅުން މިހާރު މަސައްކަތް ކުރަމުން ދާއިރު މި ސްކޫލް ގާއިމް ކުރަނީ ކޮން ތަނެއްގަތޯ؟ އަދި ހަމައެކީގަ ހުޅުވުމަށްޓަކާ މި ފަހުގެ ތައްޔާރީތަކަށް ކޮބައިތޯ މިހާރު ވަމުންދާ ތައްޔާރީތަކަކީ؟ އާދެ، އަޅުގަނޑުމެން މި ސްކޫލް ގާއިމް ކުރަން ނިންމާފަ މިއޮތީ މި ވަގުތު ޕޮލިޓެކްނިކްގަ. ޕޮލިޓެކްނިކްގެ ތެރޭގަ މި ވޮކޭޝަނަލް ހައި ސްކޫލެއް ގާއިމް ކުރެވިގެން މިދަނީ. އެހެންވެ އަޅުގަނޑުމެންނާ ޕޮލިޓެކްނިކާ ވަރަށް އެކުއެކީގަ ވަރަށް ބޮޑަށް ހަމަ ވަރަށް ބޮޑު ޕާޓްނާޝިޕެއްގެ ތެރެއިން މި ސްކޫލް ފެނިގެން ދާނެ. އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭނެ ޕޮލިޓެކްނިކަކީ ރާއްޖޭގަ ހުނަރުވެރިން މި ދަރިވަރުން ތަމްރީނު ކުރުމަށްޓަކާ ވަރަށް ދިގު ތާރީހެއްގަ މަސައްކަތް ކުރަމުން އައިސް އޮތް ރިސޯސް އެތަނެއްގެ ތެރޭގަ ގާއިމްވެފަ ހުރި އިންސްޓިޓިއުޓެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ކޮލެބަރޭޓިވް އެފަޓްގެ ތެރެއިން ކުރިއަށް ދާއިރު ވަރަށް ގިނަ ވަސީލަތްތައް އެހުރީ މިހާރުވެސް ޕޮލިޓެކްނިކްގެ ތެރޭގަ ގާއިމް ކުރެވިފަ. އެ ވަސީލަތްތަކުގެ ބޭނުން މި ކުދިންނަށް ކުރެވިގެން ދާނެ. މި ކުދިންގެ ހުނަރުތައް ތަމްރީނުކޮށް، މި ހުނަރުތައް މި ލިބިގަތުމަށްޓަކާ. ހަމަ މިއާއެއްކޮށް މި ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން ހަމަ ސްކޫލެއްގެ ގޮތުގަ މި ސްކޫލް ބައްޓަން ވެގެން ދާނީ. ހަމަ ވޮކޭޝަނަލް ހައި ސްކޫލް އަޅުގަނޑުމެން ކިޔާއިރު، އެ ސްކޫލްގަ ހަމަ ޕްރިންސިޕަލްއާ ލީޑިން ޓީޗަރުންނާ އަދި މި ކުދިން ކިޔަވާނެ ހަމަ އޭ ލެވެލްގެ އެހެން ސްކޫލްތަކުގަ ކިޔަވާ ގޮތަށް ދިވެހި އިސްލާމް މި ދެ މާއްދާވެސް. އިސްލާމް ދިވެހި މި ދެ މާއްދާއަކީ މަދްރަސީ ތައުލީމްގެ ތެރޭގަ ހުރިހާ މަރުހަލާއެއްގެ ތެރޭގަ ހަމަ ކުދިން ކިޔަވާ މި ދެ މާއްދާ ކަމަށްވާތީ. އޭގެ އިތުރަށް ދެން މި ކުދިން ސްޕެޝަލައިޒް މި ވަނީ މި ކުދިން ހަދާ ވަކި ކޯސްތަކަށް، ވަކި ޓްރޭޑްތަކަށް. އެގޮތަށް ބަލާއިރު، ހަމަ ސްކޫލެއްގެ ތެރޭގަ އެކުދިން ކިޔަވާ ދިވެހި އިސްލާމާ އަދި ވޮކޭޝަނަލް ސްޓްރީމްގެ މި ކޯސްތައް އެކުދިން މި ކުރިއަށް ގެންދާނެ. ދެން ހަމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުން ކުރިއަށް މިއޮތް ދުވަސްތަކުގެ ތެރޭގަ އަޅުންމެން ހަމަ މުވައްޒަފުން ނެގުމާ އަދި ޕޮލިޓެކްނިކްގެ ތެރޭގަ ސްކޫލް ގާއިމް ކުރުމަށްޓަކާ އަޅުންމެން ކުރަންޖެހޭ ބައެއް މަރާމާތުތަކާ، މިހެން ގެންނަންޖެހޭ ބައެއް ބަދަލުތަކާ، މިކަހަލަ މި މަސައްކަތްތައް ވެސް މިހާރު ކުރެވެމުން އެބަދޭ. އަޅުގަނޑަށް ރަނގަޅު އަދި މި އަޅުންމެން އެންމެ ފުރަތަމަ މި ހުޅުވާލި ދަރިވަރުން ވަންނަން، ސްކޫލަށް ވަންނަން އެޕްލިކޭޝަން ހުށައެޅުމަށް މިގޮތުން ފުރަތަމަ އަޅުންމެން މި ހުޅުވާލީ މި މަހުގެ 10އަކާ ހަމަޔަށް. އަޅުންމެންނަށް މިހާރު މި ލިބިފަހުރި ރެސްޕޮންސްތަކަށް ބަލާއިރު އަޅުންމެން އޭރު ހުޅުވާލިން 10 އޭރިއާގެ ކޯސްތައް. އަޅުގަނޑު ހީވަނީ ޒޫޝާން މިއަށް އަދި ކޮންމެސް ވަރެއްގެ އިންޕުޓެއް ދެއްވުން ރަނގަޅު ކަންނޭނގެ އަޅުގަނޑުމެން މި ހުޅުވާލި ކޯސްތައް އޭރު ދެއްތޯ؟ އަޅުމެންނަށް މި އަނެއް މަޝްވަރާ ކުރެވުނު މި އަނެއް ކޯސްތަކަށް ލާނީ އެކި ދާއިރާ މިދެނީ އެކި ސްޓްރީމްތަކުން ދެއްތޯ ކުދިން. އެގޮތުން ބަލާފަ އަޅުމެން 10 ކޯހަކަށް ލީ. އޭގެ ތެރެއިން މިހާރު 10 ކޯހަކަށް ހުޅުވާލި. އޭގެ ތެރެއިން އަޅުމެންނަށް މިހާރު ހަމަ މިއަދު މިއަދަށްވެސް މާދަމާވެސް ހަމަ ކޯސް ފެށޭ ވަރަށް ފަސް ކޯހަކަށް އެބަތިބި ކުދިން މިހާރު އަޅުގަނޑުމެންނަށް ލިބިފަ. އޭގެ ތެރޭގަ މި އިލެކްޓްރިކަލް، އާކިޓެކްޗަރ، ފޮޓޮގްރަފީ، އައިޓީ، ދެން އަދި ސްމޯލް ބިޒްނަސް. އިނގޭތޯ؟ އެހެންމަ އެ މި ދާއިރާތަކުން އަޅުގަނޑުމެންނަށް މިހާރު ހަމަ ކުދިން ހަމައެފެ ތިބި. އަޅުގަނޑުމެން ހަމަ މި އޮކްޓޯބަރު މަހު ފަހު ހަފްތާގަ އަޅުގަނޑުމެން މި ބަލަނީ މި އަނެއް ފެށޭތޯ. އެހެންވީމަ އިރާދަފުޅު ކުރެއްވި އަޅުގަނޑުމެންނަށް މި ކުދިން ލިބިގެން ދާނެ. ދެން އޭގެ އިތުރުން ވެސް އެބަ ތިބި އަނެއް އެހެން ދާއިރާތަކަށް ވެސް ލާފަ. އަޅުގަނޑުމެން މި ބަލަނީ މި ޑޮކްޓަރ އަޙްމަދު އެކްސްޓެންޝަނެއް ދެއްވާ ވާހަކަ ދައްކަވާފަ އެބަ. އެހެންވީމަ އެއާ ވިދިގެން ހަމަ އެހެން ދާއިރާތަކަށް ވެސް ހަމަ ކުދިން އަނެއް ލިބޭނެ ކަމަށް. އަޅުމެން އަސްލު ގިނަ ފުރުސަތު ހުޅުވާލީ ވެސް މި އެކަލަ ފަށާގަނެގެން ދާއިރު އެ ކުދިންނަށް އަސްލު ނޭނގޭނެ ދެއްތޯ މަދު މި ދާއިރާތަކެއް ދީގެން މި ފަހަރެއްގަ ޝައުގުވެރިކަން ނުހުންނަ ދާއިރާއަކަށް ވެސް ވެދާނެ. ދެން ޕޮލިޓެކްނިކް ތެރޭގަ ވަރަށް ގިނަ މި ގާތްގަނޑަކަށް 25ކަށް 22ކަށް މި ޕްރޮގްރާމްސް އެޓް އަ ސްޓްރެޗް އެބަ ދޭ ކުރިއަށް. އެހެންވެ ދާއިރު އެ ކުދިން އެތާ ތެރެއަށް ވަދެ ދެއްތޯ ގިނަ ފުރުސަތެއް ފެނުނީމަތާ އިނގޭނީ. މިހާރު އަޅުގަނޑުމެން މި ގެންދާ ކޯސްތަކުގެ ތެރޭގަ 2 އަހަރު ދުވަހުގެ ކޯހެއް ގެންދާއިރު ފުރަތަމަ 6 މަސް ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން މި ގެންދަނީ ހަމަ ފައުންޑޭޝަނެއް އެ ކުދިން ހަދާ. ދެން އޭގެ ތެރެއިން އެ ކުދިން ދެން ދާނީ މި އަނެއް C4އަށް، އެ އެޑްވާންސް ލެވެލްއަށް އެ ކުދިން އެ ދަނީ. އެ ނިމޭ މަރުހަލާގަ އަޅުމެން ދެން އެ ކުދިންނަށް ހަމަ އިންޑަސްޓްރިއަލް އެކްސްޕީރިއެންސް ވެސް ހަމަ 4 މަސް ދުވަހާ 6 މަސް ދުވަހާ ދޭތެރޭގަ އަޅުމެން ޕްލޭން ކޮށްފައި އޮތީ އެގޮތަށް. އެހެން އަޅުމެން ގަބޫލު ކުރެވެނީ އިރާދަފުޅު ކުރެއްވިޔާ 2 އަހަރު އެ ކުދިން ނިމިގެން ދާއިރު އަޅުމެން އިންޑަސްޓްރީއަށް މި، އިންޑަސްޓްރީ މި ބޭނުންފުޅު ވާ ކަހަލަ ސްކިލްޑް މި އަނެއް ދަރިވަރެއް ނުވަތަ މީހަކު އަޅުގަނޑުމެންނަށް ތައްޔާރު ކުރެވިގެން ދާނެ ކަމަށް. ދެން ސްކޫލް ކޮންސެޕްޓްގެ ވާހަކައެއް ފާހަގަ ކުރެއްވުމުން ހިތަށް އެރީ ހަމަ ކުދިން ވެސް ހިތަށް އަރާކަން ކަންނޭނގެ ކިހިނެއްބާއޭ ކުރިއަށް ދާއިރު ހަމަ ފާހަގަކުރެވޭ ޕްރިންސިޕަލް ވެސް ހުންނާނެ ވާހަކަ، ލީޑިން ޓީޗަރުން ތިއްބަވާނެ ވާހަކަ. މި ދެން އަޅުމެންނަށް ހައި ސްކޫލަށް ބަލާއިރު ވަރަށް ގިނަ ވަރަށް މި ސްޓްރިކްޓް މި ޓެސްޓުތަކެއް، އެގްޒާމްތަކެއް ކުދިން ހަދާ، ވަރަށް ގިނަ ކުދިންގެ ސްޓްރެސް އެންމެ ބޮޑުވާ އެއްކަމަކަށް ވެގެން. ކިހިނެއްތޯ ތިބޭފުޅުންގެ މި ކުދިން މި މިންކުރުމާ ވަޒަން ކުރުމަށްޓަކާ ޓެސްޓުތައް ކިހިނެއްތޯ ކުރިއަށް ރާވާފަވަނީ؟ މި އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޕްރޮގްރާމްސްތައް އިނގޭތޯ ހުންނަނީ ކޮމްޕިޓެންޓް ބޭސްޑްކޮށް. ދެން އޮފްކޯސް އޭގަ ހުންނާނެ ތިއަރީ ވެސް. އެހެން ނަމަވެސް އެ ބައި ނުދާނެ އެކަލަ ކުދިން ބިރުގަނެގެން އެ ކަންތައް ނުވެގެން ދާކަށެއް. އަޅުގަނޑު ހަމަ ކުދިންނަށް ވެސް ބެލެނިވެރިން ވެސް ދަންނަވާލަން ބޭނުންވޭ އަޅުގަނޑުމެން ކުދިން އަތަކުން ދޫކޮށެއް ނުލާނަން އެ ކުދިން އެ ކޮމްޕިޓެންޓް ނުވާހާ ހިނދަކު. އިނގޭތޯ؟ އެހެންވީމަ އަޅުމެންނަށް އެބަ ލިބޭ 2 އަހަރު އެ ކުދިން އަޅުގަނޑުމެންނާ ހަވާލުވެފަ މިއޮންނަނީ 2 އަހަރު. އެ މިރާފިކުޖާ އެ 2 އަހަރު ދުވަސް ތެރޭގަ އެ ކުދިންނަށް އެ ބޭނުންވާ ހުނަރު ދަސްކޮށްދިނުމުގެ ޔަގީންކަން އަޅުގަނޑު ހަމަ މިއަދު މި އަނެއް އަރުވަން މޯލްޑިވްސް ޕޮލިޓެކްނިކާ ހަވާލުވެގެން ހުރި މީހެއްގެ ހައިސިއްޔަތުން. އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުން އަޅުގަނޑު ހީވަނީ ޕްރިންސިޕަލްއަކާ ހުރިހާ ބޭފުޅުން ތިއްބަވާއިރު ވަދެވަޑައިގަންނަވާއިރު އަޅުގަނޑުމެންނަށް ވެސް އިތުރު އެހީތެރިކަމެއް އެ ލިބެނީ. އެއީ އެހާ ބައިވަރު ކުދިންކޮޅެއް އެހެން އަންނަ އިރު އަޅުގަނޑުމެން ހަމަ ވަރަށް ރަނގަޅަށް އެ ކުދިން ބަލަހައްޓަން ވެސް ޖެހޭނެ އެތާ ތެރޭގަ. މި ދައްކަނީ ހައި ސްކޫލެއްގެ ވާހަކަ ދެއްތޯ. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ އެ ކުދިންނަށް ސަމާލުކަން ދޭނަން. މި އަނެއް، ދެން އޮފްކޯސް ދިވެހި އިސްލާމް ކިޔަވަންޏާމުން އޮންނާނެ ދެއްތޯ ހަމަ މި އޭ ލެވެލްގެ ގެންދާ ގޮތަށް އަޅުގަނޑަށް މި އަނެއް އެޗްއެސްސީ ހަމަ އެގްޒާމް ކުރިއަށް ދާނެ. ދެން އޭގަވެސް ހަމަ އަޅުގަނޑުމެން ޓައިމް ޓޭބަލްތަކާ އެއްޗެހި ހަމަ ރާވާނީ ހަމަ އެ ކުދިންނަށް ހަމަ އެ ފުރިހަމަ ވާން ޖެހޭ ގަޑިތައް ހަމަ އެ ސިލަބަސް ހަމަ ކަވަރ ވާ ގޮތަށް. ދެން މި އަނެއް ޓެކްނިކަލް ދާއިރާތަކުގަ ވެއްޖިއްޔާމުން ހަމަ މި އަނެއް އަޅުގަނޑުމެންނަށް މި ނޯންނާނެ އިނގޭތޯ މިހެން ބޮޑު ޓެސްޓް ޕޭޕަރެއް ހަދައިގެން ކުދިން ހިތުދަސްކޮށްގެން އެހެން އައިސް ހަދަން ޖެހޭ. ހަމަ ޕްރެކްޓިކަލް ނޫންތޯ އޭގެ ބޮޑު ބައި އިންނާނީ ދެއްތޯ. އެހެންވީމަ އެކަމަކާ އެއްވެސް ވަރަކަށް ކުދިން ހާސްވާކަށް ނުޖެހޭ. ހަމަ ގައިމުވެސް ވަރަށް ބޮޑު ބިރެއް ފިލައިގެން ދާނެ ކަންނޭނގެ. ދެން އަޅުމެންނަށް މި މާލޭގަ މި ވޮކޭޝަނަލް ހައި ސްކޫލް ޤާއިމްކުރުމުގެ މަސައްކަތް ތިބޭފުޅުން މި ކުރައްވާއިރު އަތޮޅު ތެރޭ ކުދިންގެ ހިތުގަ ސުވާލުތައް އުފެދޭނެ ކަންނޭނގެ. ދެން އަބަދުވެސް މި ރާއްޖެ މި ޖިއޮގްރަފިކަލީ އޮންނަ ގޮތަކީ މި ވަރަށް ބޮޑު ޗެލެންޖެއް ހަމަ ހުރިހާ ހިދުމަތެއް ދިނުމުން. އެހެންނަމަވެސް މި އާބާދީގެ ގޮތުން ގިނަ ބަޔަކު އެއް ސަރަހައްދެއްގަ ދިރިއުޅޭ ސަރަހައްދަކަށް މާލެ ވުމާއެކީގަ މި ސަރަހައްދުގަ ގިނަ ފަހަރަށް ހިދުމަތް ފެށިގެން މި ދަނީ. ކޮބައިތޯ އަތޮޅު ތެރޭގެ ރައްޔިތުންނަށް ނުވަތަ ދަރިވަރުންނަށް ޓަކާ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާ ޕްލޭނަކީ؟ އާދެ، އަޅުންމެން މާލޭގަ ވޮކޭޝަނަލް ހައި ސްކޫލެއް ވަކިން ގާއިމް ކުރެވިގެން މި ދިޔަކަމުގަ ވީނަމަވެސް، މަތީ ސާނަވީގެ ތެރޭގަ މި ވޮކޭޝަނަލް ޕާތުވޭ ފުޅާކުރުމަކީ ހަމަ އަޅުންމެންގެ އޮތް ޕްލޭނެއް. ރާއްޖޭގަ މިހާރު ބެލިކަމުގަ ވިޔަސް އަތޮޅު ތެރޭގަ ގިނަ ސްކޫލްތަކުގަ މަތީ ސާނަވީ މިއޮތީ ސްކޫލް މިހާރު ވެސް ހުރި K to 12 ސްކޫލްތަކެއްގެ ގޮތުގަ ދެއްތޯ. މި މާލޭގަ ސީއެޗްއެސްސީ އަދި އައްޑޫގަ އައްޑޫ ހައި މިގޮތަށް ހަމައެކަނި އޭ ލެވެލްއަށް ވަކި ސްކޫލްތަކެއް މި ހުރި މަދު އޭރިއާތަކެއްގަ. އެހެން ނޫނިއްޔާމު މި ގައުމުގެ ރިސޯސްއާ މި ހުރިހާ ކަންތައްތަކަށް ބަލާއިރު ހަމަ K to 12 ސްކޫލްތަކެއްގެ ކޮންސެޕްޓުގަ ރަށްރަށުގަ މި ހުރި. މިސާލަކަށް ބަލާކަމަށް ވަންޏާމު އަލިފުށި. އަލިފުށީގަ މި އެބަ ހުރޭ މިހާރުވެސް ޖޫނިއާ ކޮލެޖް ދެއްތޯ؟ ޖޫނިއާ ކޮލެޖުގަ ހިންގާ ކޯސްތަކެއް އެބަ ހުރޭ ހަމަ ޕޮލިޓެކްނިކުން ފެސިލިޓޭޓް ކޮށްދެއްވާނެ ކޯސްތަކެއް އެކޮޅުގަސް ހުންނާނެ. އެކަހަލަ ހާލަތުގަ އަޅުންމެންގެ މި ޕްލޭނަކީ މި ސްކޫލްގެ ދަރިވަރުން ރެޖިސްޓާވެފަ ހަމަ ސްކޫލް ދަރިވަރުން ގޮތުގަ ތިބޭނީ ސްކޫލްގަ ދިވެހި އިސްލާމް ކިޔަވާފަ މި ދަރިވަރުންގެ ސްޕެޝަލައިޒްޑް ކޯސް ކިޔެވުމަށްޓަކާ މިކުދިން ދާނީ އެ ރަށެއްގަ ޖޫނިއާ ކޮލެޖެއް ގާއިމް ކުރެވިފަ ހުރެއްޖިޔާމު އެ ޖޫނިއާ ކޮލެޖުން މި ވޮކޭޝަނަލް ކޯސްތައް ކުރިއަށް ގެންދާ ގޮތަށް. އެހެންވީމަ، އަޅުންމެންނަށް މި ފުޅާ ކުރެވިގެން ދާއިރު އިރާދަކުރެއްވިޔާ ކުރިއަށް މިއޮތް ދުވަސްތަކުގެ ތެރޭގަ އަޅުންމެންނަށް މިހާރުން މިހާރަށް ވެސް ފެށެން ހުރި ރަށްތައް އައިޑެންޓިފައި ކޮށްފަ އަޅުންމެން ހަމަ ކުރިއަށް ދާ ގޮތަށް މި ތިބީ. މިސާލަކަށް އައްޑޫގަ އަޅުންމެންނަށް މިހާރުވެސް ބައެއް ކޯސްތައް މި ފެށިދާނެ. ހަމަ އައްޑޫ ހައި ސްކޫލްގެ ދަރިވަރުންގެ ގޮތުގަ އެކުދިން ތިބެ ދިވެހި އިސްލާމް އެތާ ކިޔަވާފަ އެކުދިން ހަމަ ސްކޫލް ކުދިންގެ ގޮތުގަ ތިބޭނެ. މިކުދިން ދާނީ އެކުދިންގެ ވޮކޭޝަނަލް ސްޓްރީމްގެ މި ކޯސްތައް ކިޔެވުމަށްޓަކާ ޖޫނިއާ ކޮލެޖް ނުވަތަ މި ޕޮލިޓެކްނިކްގެ އެ ކަނޑައެޅިފަ ހުރި އައުޓްރީޗް ސެންޓަރތަކަކަށް. މިކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި މަސައްކަތް ފަށައިގެން ދާއިރު ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަވެސް ހާއްސަކޮށް ހުނަރު މި ލިއްބައިދޭ ކޯސްތައް ޕްރޮވައިޑް ކޮށްދޭން ހުރި ތަންތަނާ އެއްކޮށް އަޅުގަނޑުމެން މި މަސައްކަތް ފުޅާކުރަމުން ގެންދާނެ. އެހެން މީގަ ރަށްރަށުގަ އޭ ލެވެލް، އޯ ލެވެލް ނިންމާ ދަރިވަރުން އެކުދިން ހަމަ އޭ ލެވެލްއަށް ޖޮއިން ކޮށްފަ ސްކޫލެއްގެ ބެލުމުގެ ދަށުގަ ތިބުމަކީ މީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަ ގޮތެއްގަ މަދަރުސީ ތައުލީމު ނިޒާމު ކަނޑައެޅިފަ މިއޮތީ 4 އަހަރުން ފެށިގެން، އެއީ ޕްރީ ސްކޫލުން ފެށިގެން ގޮސް 18 އަހަރާ ދޭތެރޭގަ. އެހެން މި އުމުރުފުރާގެ ދަރިވަރުން ނިޒާމީ ގޮތެއްގަ ހުރި އިންސްޓިޓިއުޝަންތަކެއްގެ ތެރޭގަ، ހާއްސަކޮށް މަދަރުސީ ތައުލީމު ނިޒާމުގެ ސްކޫލްތަކުގެ ތެރޭގަ ބެލެހެއްޓުމުގެ ދަށުގަ ތިބުމަކީ ވަރަށް މުހިއްމު ކަމަކަށް ވެގެންދާނެ. ދެން ވޮކޭޝަނަލް ސްކޫލްގެ ވާހަކަ ފާހަގަ ކުރީމަ ކުރިން އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށް ނުލެވުނު، މާލޭގަ މި ހުޅުވޭ ވޮކޭޝަނަލް ސްކޫލްގަ ހަމަ މިކުދިންނަށް ވަކި ޔުނީފޯމެއް އޮންނާނެ. މިކުދިންގެ އެކްޓިވިޓީ ޔުނީފޯމް ވެސް މި ހުންނާނެ. މި ސްކޫލްގެ ވަކި ލޯގޯއެއް ވެސް އަންނާނެ. އެހެންވީމަ ހަމަ މީ މުޅިން ހަމަ ސްޕެޝަލައިޒްޑް ވޮކޭޝަނަލް ހައި ސްކޫލެއްގެ ގޮތުގަ ހަމަ މި ސްކޫލް އޮންނާނެ. ދެން މީގަ އަޅުގަނޑުމެން މިހާރުވެސް މި ބަލާކަމަށް ވަންޏާމު ރާއްޖޭގެ ގައުމީ މަންހަޖުން މި އޭ ލެވެލް ދަރިވަރުން މި ކިޔަވަނީ ދިވެއްސާ އިސްލާމާ. ދެން މި ކުދިން މި ކިޔަވާ އެހެން މާއްދާތަކަކީ އިންޓަރނޭޝަނަލް ކަރިކިއުލަމެއް، އެޑެކްސެލްގެ މާއްދާތައް ނުވަތަ ކެމްބްރިޖްގެ މާއްދާތަކެއް މި ކުދިން ކިޔަވަމުން މި ގެންދަނީ. ހަމަ އެގޮތަށް މި ކުދިން ދިވެހި އިސްލާމްގެ އިތުރަށް ވޮކޭޝަނަލްގެ ވެސް އަޅުގަނޑުމެންގެ އެބަހުރި ރާއްޖޭގަ އެސްޓެބްލިޝް ވެފަ ހުރި ޕްރޮގްރާމްތައް، ކަރިކިއުލަމްތައް، ޕޮލިޓެކްނިކްގަ އަދި އެމްއެންއެސްޑީއޭގަ ހުރި ޕްރޮގްރާމްސްތައް އެބަހުރި. ދެއްތޯ؟ އެހެންވީމަ ހަމަ މި ޕްރޮގްރާމްސްތައް، މި ކަރިކިއުލަމްތައް އަޅުގަނޑުމެން ވެސް ބޭނުން ކުރަމުން ދާތީއާ އެއްކޮށް، ހަމަ ޕޮލިޓެކްނިކާ ގުޅިގެން މި ހުރި ވަސީލަތްތަކުގެ އެހީއާ އެއްކޮށް ހަމަ ކުރިއަށް ދާ ގޮތަށް ނިންމާފަ. ދެން ޕޮލިޓެކްނިކަކީ ވަރަށް ދިގު ތާރީހެއް އޮތް ތަނެއް. ހަމަ މިފަދަ ޒުވާނުން ބިނާކޮށް ޤައުމަށް މި ހިދުމަތަށް ނެރުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާ ތަނެއްކަން ފާހަގަކޮށްލެވޭ. ސްކޫލެއްގެ ގޮތުގަ މިހާރު އަނެއްކާ އިތުރު ހަރުފަތަކަށް މި ޖެހިގެންދާއިރު ހިތަށް އަރަނީ ހަމަ މި ޕޮލިޓެކްނިކް ހިންގެވުމާ ހަވާލުވެ ހުންނެވި ބޭފުޅެއްގެ ހައިސިއްޔަތުން ހަމަ ސުވާލު ކޮށްލާނަމޭ މި ޖާގައިގެ ދަތިކަން މި ހިދުމަތް ފެށުނުތަ ސްކޫލް މި ގެނައުމާއެކީގަ އަދި ޕޮލިޓެކްނިކް މިހާރު ކުރިއަށް ދާ އިތުރު ކޯސްތަކެއް ގެންދަވާ ވާހަކަ ވެސް ފާހަގަކުރައްވާފަ. މި ހުރިހާ ކަމެއް އެއް ހިޔާވައްސެއްގެ ދަށުގަ ކުރިއަށް ގެންދެވޭނެ ކަމުގެ ކިހާވަރެއްގެ ޔަގީންކަމެއް އެބައޮތްތޯ؟ އަޅުގަނޑު ހަމަ 100% އިނގޭތޯ. އެ އަޅުގަނޑުމެން އެވަރު ބޮޑު ކަމެއް އިނގޭތޯ. އެ އަޅުގަނޑު ހީވަނީ ތި ކުރެއްވިވެސް ވަރަށް ރަނގަޅު ސުވާލެއް ކަންނޭނގެ. ބެލެނިވެރިން ވަރަށް ޔަގީންކަމާއެއްކޮށް ބައްލަވަން ބޭނުންފުޅުވާނެ އެއްޗެއް އެއީ. އަޅުގަނޑު އެބޭފުޅުންގެ މި އަނެއް ދަރި ބޭފުޅުންކޮޅެއް ސްކޫލަކަށް މިދެންނެވި ޕޮލިޓެކްނިކް ތެރެއަށް ފޮނުވާއިރު، އެ ކުދިންނަށް ހުރީ ހުރިހާ ކަމެއް ހަމަޖެހިފަތޯ. އަޅުގަނޑު ހަމަ 100% ޔަގީންކަން މިދެނީ އިނގޭތޯ. ޖާގައިގެ އަޅުގަނޑުމެންނަށް ދަތިކަން އެބަ ހުރި ބައެއް ކަހަލަ. އެހެން އަޅުގަނޑު މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެހެންނަމަވެސް މިވަގުތު އަޅުގަނޑުމެންނަށް މި ލިބޭ ކުދިންނަށް ކޭޓަ ކުރަން ހަމަ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ތައްޔާރަށް. އެ ވަޑައިގަންނަވާ މި އަނެއް ޓީޗާސުން ވެސް މި ދިވެހި އިސްލާމް ޓީޗަރުންނާ ދެން ކޯޑިނޭޓަރަކާ ޕްރިންސިޕަލަކާ މި ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެން މިހާރު ހަމަ މި ބޭފުޅުން ތިއްބަވާނެ ތަނަކާ އެއްޗެހި ހަމަ ހަމަޖައްސާ ކުދިންނަށް ކްލާސްރޫމްސްއާ އެއްޗެހި ހަމަޖެއްސުމުގެ މަގުމަތީގަ އަޅުގަނޑުމެން މި އުޅެނީ. އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުން ބައްލަވާލައްވަން ބޭނުންފުޅިއްޔާ ހަމަ ވަދެވަޑައިގެން ބައްލަވާލެއްވުން ވެސް އެ ރަނގަޅު ކަމެއް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. އެކަލަ ޔަގީންކަމެއް ލިބޭނެ ދެއްތޯ އަލަށް ކަމެއް ފަށާއިރު ކިހާ ވަރަކަށްތޯ ތައްޔާރުވެފަ އަޅުމެން ތިބީ ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ ޔަގީންކަން ދެވޭ އިނގޭތޯ އެތަނާ ހަވާލުވެގެން ހުރި މީހެއްގެ ހައިސިއްޔަތުން އިރާދަކުރެއްވިއްޔާ އެކުދިންނަށް ހަމަ އެ ބޭނުންވާ ހުރިހާ ފެސިލިޓޭޓެއް. އަޅުގަނޑުމެންގެ ރޯލަކީ ފެސިލިޓޭޓް ކޮށްދިނުން މިވަގުތު މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަނުން އެ ނެންގެވި މި އަނެއް ސްޓެޕަށް. އެހެންވީމަ އަޅުމެން ހަމަ ފުރިހަމަ އެއްބާރުލުން އަޅުގަނޑުމެން ދޭނަން ޕޮލިޓެކްނިކްގެ ހުރިހާ ސްޓާފުންނާ އަޅުގަނޑުމެންނަށް ލިބިފައި ފެސިލިޓީ އިރާދަކުރެއްވިއްޔާ. ދެން އަޅުމެންނަށް ހަމަ ވަރަށް އާ ކަމެއް ރާއްޖެއަށް، ވަރަށް އާ ކޮންސެޕްޓެއް ރާއްޖެ މި ތައާރަފްވެގެން ދަނީ. ފާހަގަކުރެވިފަ ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުގަ ކުރަމުން އަންނަ ކަމެކޭ މި. ރާއްޖެ ފަދަ މި ވަސީލަތުގެ ގޮތުން ހާއްސަކޮށް އިންސާނީ ވަސީލަތް މަދު ގައުމަކަށް ބަލާއިރު މުހިއްމު މި ހިދުމަތެއް ކަންނޭނގެ ގާއިމް ކުރެވިގެން މިދަނީ. ފުރަތަމަ ސްޓެޕެއްގެ ގޮތުގަ ތިބޭފުޅުން މިއަހަރު މަސައްކަތް ފައްޓަވައިގަންނަވާއިރު، މިއާ އެކީގަ ކިހާވަރެއްގެ ބަދަލެއް ގައުމަށް އަންނާނެ ކަމަށް އުއްމީދު ކުރައްވަންތޯ؟ އަޅުގަނޑުމެންނަށް މިހާރުވެސް މި މަސައްކަތުގެ ދާއިރާއަށް ބަލާއިރު، ފާހަގަ ކުރެވޭ ވަޒީފާތަކަށް ބަލާއިރުވެސް، މި ވަކި ހާއްސަ ޓެކްނިކަލް ވަޒީފާތަކަށް މީހުން ލިބުމުގެ ދަތިކަން ދެއްތޯ؟ އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރު މި ބޭނުންކުރަން ޖެހެނީ ރާއްޖޭން ބޭރުގެ ޓެކްނިކަލް ބޭފުޅުން، ރާއްޖޭން އެ ޓެކްނިކަލް ހުނަރު ލިބިފަ ތިއްބެވި ބޭފުޅުން ނުލިބޭ ކަމަށް ވަންޏާ. މިފަދަ ޕްރޮގްރާމެއްގެ ތެރެއިން ގިނަ އަދަދެއްގެ ދަރިވަރުން ނުކުތުމާ އެއްކޮށް، ކުރިއަށް މިއޮތް އަހަރުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ހާއްސަކޮށް ރާއްޖޭގެ ވަޒީފާގެ ބާޒާރަށް ބޭނުންވާ ޓެކްނިކަލް މަސައްކަތްތެރިން އުފެއްދިގެން ދާނެ. ނަތީޖާއަކަށް ވެގެންދާނެ ދިވެހި ވޯކްފޯސްއެއްގެ ތެރެއިން ހުނަރުވެރި ބަޔަކާ އެއްކޮށް މި ގައުމު ތަރައްގީ ކުރަން ބޭނުންވާ މިސްރާބަށް އަޅުގަނޑުމެން ދިޔުމަށް ލިބޭ އިތުރު ވަރަށް ވަރުގަދަ ހިއުމަން ކެޕިޓަލްއެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔުން. މި މަސައްކަތް އަޅުގަނޑުމެން އަދި މިވަގުތު ފެށިކަމުގަ ވިޔަސް މި ބޮޑު މަސައްކަތެއް، ފުޅާ މަސައްކަތެއް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން، ވަރަށް ބޮޑަށް ގުޅިގެން، ހަމަ ހުރިހާ މުއައްސަސާތަކާ އެއްކޮށް ކުރިއަށް ގެންދަން ޖެހޭ މުހިއްމު މަސައްކަތެއް މި. އަޅުގަނޑުމެން ބޭނުންވަނީ ރާއްޖޭގެ ތައުލީމީ ނިޒާމު ނިންމާފަ ނިކުންނަ ދަރިވަރުންނަކީ އިލްމާ، ހުނަރާ، ހިލްމާ މިހެން ހުރި އެކުދިންގެ ކިބާގަ ހުންނަންޖެހޭ ހުރިހާ ސިފަތަކަކާ ހުނަރުތަކެއް ލިބިފަ ތިބި ހޮލިސްޓިކް ދަރިވަރުންތަކެއް މި ނެރުން. އެހެން މި ގޮތަށް މަސައްކަތް ކުރާއިރު، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނެ އެއްކަމެއް. އަޅުގަނޑުމެންނަށް މިހާރުވެސް މި ލިބިފަހުރި އެޕްލިކޭޝަންތަކަށް ބަލާއިރުވެސް، އެބަ ތިބި ހަމަ ވަރަށް އޯ ލެވެލްގެ ނަތީޖާ ރަނގަޅު ދަރިވަރުން ކުރިމަތިލާފަ. ހަމަ އޭ ލެވެލްގެ އެކަޑަމިކް ޕާތްވޭން ސީއެޗްއެސްސީއަށް ވަރަށް ފަސޭހައިން ފުރުސަތު ލިބޭ ވަރުގެ ނަތީޖާ ހޯދާފަ ތިބި ދަރިވަރުން އެބަ ތިބި. މީ ހަގީގަތުގަ އެންމެ މުހިއްމު އެއް ކަމަކީ. މީ ދާއިރާއަކީ ޓެކްނިކަލް ވޮކޭޝަނަލް ދާއިރާއަކީ މީ ހަމަ މޮޅެތި ކުދިން ވެސް އަންނަން ޖެހޭ ދާއިރާއެއް. މޮޅެތި ކުދިން އައިސްގެން މި ދާއިރާއިން ހުނަރުވެރިން ނިކުމެ އަޅުގަނޑުމެންގެ ގައުމު ތަރައްގީ ކުރުމުގަ އެކުދިންގެ ހިއްސާ ހަމަ ދެވިގެން ދާނެ. އަޅުގަނޑުމެންނަށް ކުރީގަ މި އޮންނަ ސްޓިގްމާއެއް ކުރިން ވަކި ގޮތަކަށް އޮތީމަ، ބައެއް ދަރިވަރުން ފަސްޖެހިދާނެ، ބައެއް ބެލެނިވެރިން ފަސްޖެހިދާނެ ވޮކޭޝަނަލް ހައި ސްކޫލާ ދިމައަށް އަންނަ. އެކަމަކު އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް އެޕްލިކޭޝަނަށް ހުޅުވާލާ މިދިޔަ ކުރު މުއްދަތުގެ ތެރޭގަ މިމަހުގެ 10އަކާ ހަމަޔަށް، އިއްޔެއާ ހަމަޔަށް ގާތްގަނޑަކަށް 65% އެޕްލިކޭޝަން މިހިރީ ލިބިފަ. ވަރަށް ބާކީ މަދު ޖާގަކޮޅެއް މިހާރު މިއޮތީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި ނިންމުމަކީ، އަދި ޖާގަކޮޅެއް އަޅުގަނޑުމެންގެ ހުރުމާ އެއްކޮށް މިމަހުގެ 15އާ ހަމަޔަށް އަޅުގަނޑުމެން އެކްސްޓެންޑް ކުރާނަން މި ކުދިންނަށް މި އެޕްލިކޭޝަން ހުޅުވުމުގެ ފުރުސަތު. އެހެންވެ އެކުދިން އެޕްލިކޭޝަން ހުށަހެޅުމުގެ ފުރުސަތު ކުރިއަށް މިއޮތް ފަސްވަރަކަށް ދުވަހުގެ ތެރޭގަ އަދިވެސް ލިބިގެންދާނެ. އަޅުގަނޑު އުއްމީދަކީ މިހާރުވެސް އަޅުގަނޑުމެންނަށް ފެށޭނެ ކަމަށް ހަމަ މި އެއްކޮށް ފާހަގަ ކުރެވިފަ ހުރި، މިސާލަކަށް އިލެކްޓްރިކަލް އަދި އިލެކްޓްރޯނިކްސް އިންޖިނިއަރިން، އާކިޓެކްޗާ އަދި އިންފޮމޭޝަން ޓެކްނޮލޮޖީ، ސްމޯލް ބިޒްނަސް މެނޭޖްމަންޓް، ފޮޓޯގްރަފީ، މި ދާއިރާތަކުން މިހިރީ ހަމަ މިހާރުވެސް ވަރަށް ގިނަ އަދަދެއްގެ ދަރިވަރުން ކުރިމަތިލާފަ މި ސްޕެޝަލައިޒޭޝަނުން ހައި ސްކޫލްގެ ތެރެއިން ކުރިއަށްދާ. އެހެންވީމަ، އުއްމީދު ކުރެވެނީ ހަމަ ކުރިއަށް އޮތްތާގަ އަދި އިތުރު ތަފާތު ޓްރޭޑްތަކުން ވެސް ކުދިންނަށް ފުރުސަތުތައް ލިބިގެން ގައުމަށް އެކުދިންގެ ހިއްސާ ލިބޭނެ ހުނަރުވެރި ދަރިންތަކެއް ނިކުންނާނެ. އަދިވެސް އަޅުގަނޑުގެ ސުވާލުތައް އެބަހުރި ކުޑަކުޑަ ވަގުތުކޮޅަކު އިނގޭތަ؟ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދެމުން މިދަނީ ރާއްޖޭގަ ޕްރިންސިޕަލުންގެ މަހާސިންތާ ބޭއްވުމަށްޓަކާ ވަމުންދާ ތައްޔާރީތަކާ އަދި ހަމަ އެއާއެކީގަ މި ވޮކޭޝަނަލް ހައި ސްކޫލް ހުޅުވުމަށްޓަކާ ސަރުކާރުން މި ވަމުންދާ ތައްޔާރީތަކާ ގުޅޭ ގޮތުން. ކުރިއަށްވެސް ފާހަގަކޮށްލެވޭ އިތުރު ސުވާލުތަކަކާ އަދި މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންގެ އެބަހުރި ނަމަވެސް އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. ބައްޕަޔަށް ދަރިފުޅު ވެސް މާފުކޮށްދިނުން އެދެން. މި ހުރިހާ ނުބައި ގަސްތަކެއް މިހިރީ. މި ދިރިއުޅުމެއް އަހަރެން ބޭނުމެއް ނޫން މަންމާ. ކަލޭގެ އުފަން މަންމަ ހިތުގަ ޖައްސައިފި. އަހަރެންގެ ފުރާނަ ފަދަ ލޯބިވާ ދަރިފުޅު ހިތުގަ ޖައްސައިފި. މަޔަކަށް އިހާނެތިކަން ދިން ދަރީގެ ނިމުން ވަރަށް ހިތިވާނެ. ނުކުމެވެގެން އެ އެއީ ކަލޭގެ މަގާމަކީ. ކަލޭގެ ނުބައިކަމުގެ ޖަޒާ ﷲ ކަލެއަށް ދައްކަވާނެ މި ދުނިޔެމަތި. A world of rewards with the first Sharia-compliant credit card in the Maldives. ރާއްޖެ މިއަދު ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު މި ގެނެސްދެމުންދަނީ ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ހުޅުވުމަށް މަސައްކަތް ކުރަމުންދާ ވޮކޭޝަނަލް ހައި ސްކޫލް އަދި ހަމައެކީގަ ކުރިއަށް ބޭއްވުމަށް ހަމަޖެހިފައިވާ ޕްރިންސިޕަލުންގެ މަހާސިންތާއާ ގުޅޭ ގޮތުން މައުލޫމާތު ދެވުމަށްޓަކާ އަޅުމެންނާ އެކީގަ ދެ ބޭފުޅުން ހަމަ އަދިވެސް ބައިވެރިވެވަޑައިގަންނަވާ. އަދިވެސް އެއްފަހަރު މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް. އަޅުމެން ދައްކަމުން މިދަނީ ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ވޮކޭޝަނަލް ހައި ސްކޫލެއް ތަރައްގީކޮށް ހިދުމަތަށް ނެރުމަށްޓަކާ ތިބޭފުޅުން ވަމުންދާ ތައްޔާރީތަކާ ގުޅޭ ގޮތުން. އަޅުމެން ޕްރޮގްރާމްގެ ފުރަތަމަ ދަންފަޅީގަ ހަމަ ފާހަގަކުރައްވާފަ ތިބެ ދެ ބޭފުޅުން ވެސް ސްކޫލެއް ގޮތަށޭ ކުރިއަށް ގެންދާނީ. ދެން ރާއްޖޭގަ ސްކޫލްތައް ކުރިއަށް ގެންދިއުމުގެ ގެންގުޅޭ ހެނދުނު ދަންފަޅިއާ، މެންދުރު ފަހު ދަންފަޅިއާ، ދެ ދަންފަޅިއަށް ގެންދާ ތަންތަނަށް މީ ދެން ބެލެނިވެރިންގެ ހިތުގަ އުފެދޭނެ ސުވާލެއް ކަންނޭނގެ. ކިހިނެއްތޯ މިތަނުގަ ކިޔެވުމުގެ ކަންތައްތައް ހަމަޖެހިފަ އޮންނާނީ؟ އަޅުގަނޑުމެން މިހާރު ހަމަ މި އަނެއް މި ކުދިންނަށް މި ހައި ސްކޫލަށް އަޅުގަނޑުމެން ވަގުތު މި ދެނީ ހަމަ ހެނދުނު ދަންފަޅި. އިނގޭތޯ؟ ދެން އަނެއް އެއީ އަނެއްކާ އެ ކުދިން ތިބޭނީ ހަމަ މި މިކްސްކޮށްނެއް ނޫން ތިބޭނީކީ. އަޅުގަނޑުމެން އެކަލަ ހައި ސްކޫލެއް ގާއިމް ކުރާއިރު ވަކި ކަހަލަ މި އަނެއް ގަވާއިދުތަކާ އެއްޗިތައް އެބަ އޮވޭ. އެހެންވީމަ އޭގެ ތެރޭގަ ހަމަ އެ ކުދިން ތިބޭނީ އެ އުމުރުފުރާގެ ކުދިން ތިބޭނީ އެ ކްލާހުގަ. އެހެންވީމަ ހަމަ އަޅުގަނޑުމެން ހެނދުނު މި އަނެއް 8ކުން ދެން އެކަމަކު އަޅުގަނޑުމެންގެ ޓެކްނިކަލް އެކަ ވޯކްޝޮޕް ޕްރެކްޓިސްއާ މިގޮތަށް އޮންނާނެ. އެހެންވީމަ އެކަމަކު އަޅުގަނޑުމެން މި ބަލަނީ ހެނދުނު 8ކުން 12އަށް އެ ކުދިންގެ ދަންފަޅި ހަމަ މި އަނެއް ބޭއްވޭތޯ. ދެން ތެރޭ ބްރޭކެއް ވެސް އަންނާނެ އެ ކުދިންނަށް. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ މި އަނެއް ދަންނަވާލަން ބޭނުންވޭ މި އަނެއް މި މިސާލަކަށް އަޅުގަނޑުމެންގެ މިހާރު ކޯސްތައް މިއޮތީ ހުޅުވާލާފަ. އަޅުގަނޑަށް ހީވަނީ ބެލެނިވެރިން ވެސް އެކަލަ ހޯއްދަވާލައްވަން ބޭނުންފުޅުވާނެ މި އަނެއް މައުލޫމާތެއް ކަންނޭނގެ ކޮބައިބާއޭ މި ކުދިންނަށް ހުރި އެކަ ފުރުސަތުތަކަކީ، ވަޒީފާގެ ފުރުސަތުތަކަކީ. އަޅުގަނޑު ހަމަ އޭތި ހައިލައިޓް ކޮށްލަން ބޭނުންވި ސަބަބަކީ، މިސާލަކަށް އަޅުގަނޑުމެންނަށް މިހާރު ކުދިން ލިބިފަ މިއޮތީ ފޮޓޯގްރަފީއަށް ވެސް އެބަ ތިބި ކުދިން ލިބިފަ. އަޅުގަނޑުމެން އޭގެން ދައްކާދޭ އެއްޗަކީ ކުދިންގެ ޝައުގުވެރިކަން. އެ ކުދިންގެ އެބަ ހުއްޓޭ އެ ޝައުގުވެރިކަން ފޮޓޯގްރަފީއަށް އަންނަ. އެހެންނަމަވެސް، މި އަނެއް ފޮޓޯގްރަފީން ކޮބައިހޭ ވަޒީފާގެ ފުރުސަތުތަކަކީ މިހާރު އޮތް. އެނގޭތޯ؟ މި އަޅުގަނޑުމެން ދެގޮތަކަށް ބަލާލަން އެބަޖެހޭ. އެއްކަމަކީ، އެކުއްޖަކު އަމިއްލަ ފައިމައްޗަށް ތެދުވެގެން އަމިއްލައަށް މަސައްކަތެއް ދަސްކޮށްގެން އެ ވަޒީފާއެއް ކިހިނެއްތޯ ސަރުކާރުން ހުރިހާ އެންމެންނަށް ވަޒީފާ ދިނުން. އެހެން ވެއްޖެ ހާލަތެއްގަ ވަރަށް އުނދަގޫވާނެ. އެހެން ވެއްޖެއްޔާ އަމިއްލައަށް މަސައްކަތެއް ކޮށްގެން ވެސް އާމްދަނީއެއް ލިބޭނެ މަގެއް މި ފެންނަނީ. އެނގޭތޯ؟ ވަރަށް ސްކޯޕް ބޮޑު. އެ އަޅުގަނޑު މި ދޭތެރެއިން މި ބައެއް ދެ ރަށަކަށް ދެވުނު އިރު ވެސް ހަމަ ކައުންސިލުން ވެސް ވިދާޅުވި އެ ތިބޭފުޅުން ފޮޓޯގްރަފީ މީހުން ތައްޔާރު ކުރަން ތަމްރީން ދެން އެ ތިމަންމެންނަށް ވަރަށް މި އަނެއް ބޭނުންވާ ދާއިރާއެކޭ. އަނެއްކާ ފޮޓޯގްރަފީއޭ ދެންނެވީމަ އޭގެން ވެސް ހަމަ އަޅުގަނޑު ފޮޓޯގްރަފީ މި ނަގަނީ ހުރިހާ އެއްޗަކަށް މިސާލު ނުނެގޭނެތީ އެކައްޗަކަށް އަޅުގަނޑު ހަމަ ނަގާފަ. މިއިން ކޮންމެ ދާއިރާއެއްގެ ވެސް އޮންނާނެ އިނގޭތޯ މިގޮތަށް މިހެން ބަހާލެވިގެން. ފޮޓޯގްރަފީގަ އޮންނާނެ ދެއްތޯ ނޭޗަ ފޮޓޯސް ވެސް ހަމަ އަންޑަވޯޓަ ފޮޓޯސް ވެސް. އެހެން ވެއްޖިއްޔާމު މިސާލަކަށް ހަމަ ރިސޯޓަކަށް ދިޔަސް އަދި ރިސޯޓް ފޮޓޯގްރަފީ އެ ދިމާލަށް ދިޔަ ކަމުގަ ވިޔަސް މިއޮތީ ވަރަށް ބޮޑު ސްކޯޕެއް. އެނގޭތޯ؟ އެހެންވީމަ، އަނެއްކާ މިހާރު ބައިވަރު އިވެންޓްސްތައް އެބަދޭ އެނގޭތޯ؟ އިވެންޓް މެނޭޖްމަންޓް، މެނޭޖް ކުރައްވާ ބޭފުޅުން އެބަ ބޭނުންފުޅުވޭ ފޮޓޯގްރަފަރސް. އެހެންވީމަ، މި އަސްލުގަ ފުރުސަތު އޮތް ވާހަކަ މި ދަންނަވަނީ. އެހެންވީމަ، ފޮޓޯގްރަފީއަށް ކީއްކުރަންހޭ ދާންވީ ނުވަތަ އާޓް ކީއްވެގެންހޭ ހަދަންވީ އެހެން އެހެން ހިތްޕުޅަށް އަރާވަޑައި ނުގަނެ އެ ބިރު އެ ފިލުވާލައްވަންވީ އަސްލުގަ މިހާރު. އެނގޭތޯ؟ އެއީ ހަމަ ކުރިއަށް ދިޔުމުގެ ހަމަ ވަޒީފާގެ ފުރުސަތުތައް އަޅުގަނޑުމެން ބަލާ ހޯދާފަ މި ކޯސްތައް މި އިޢުލާން މި ކުރަނީ. ކިހާ ވަރަކަށްތޯ މީގަ ހުރީ މި ކުދިންނަށް އާމްދަނީ ލިބޭނެ ނުވަތަ ވަޒީފާގެ ކުރިއެރުން ފޮޓޯގްރަފީގަ އަދި ނުލިބުނު ކަމުގަ ވިޔަސް އެހެން ދާއިރާތަކުގަ އެބަހުރި ދެއްތޯ ވަޒީފާގެ ކުރިއެރުން ވެސް ހަމަ މި ޓެކްނިކަލް ދާއިރާތަކުން ހަމަ ލިބެން އެބަހުރި. އެހެންވީމަ މި ހަމަ އެއްވެސް ކަހަލަ މި އަނެއް މި ކުރިއެރުން އޮތް އޮޕޮޗުނިޓީ އޮތް ޕްލެޓްފޯމެއްކަން އެކުދިންނަށް މި އަދި ބެލެނިވެރިންނަށް ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. ދެން ރާއްޖޭގަ މި އަޅުމެން ހަމަ ޕްރޮގްރާމްގެ ތެރެއިން ވޮކޭޝަނަލް ހައި ސްކޫލްގެ އިތުރުން އެބަ ޕްރިންސިޕަލުންގެ މަހާސިންތާ ބޭއްވުމަށްޓަކާ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ތައްޔާރުވަމުން ދާތީ އެކީގަ މި މައުލޫމާތު ހަމަ ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ގެންދާ. ޕްރިންސިޕަލުންގެ މަހާސިންތާ ބޭއްވުމަށްޓަކާ ތިބޭފުޅުން މަސައްކަތް ކުރަމުން ދާއިރު ކޮބައިތޯ މީގެ ބޭނުމަކީ އަދި ހަމައެކީގަ މި ދުވަސްވަރާ ދިމާކޮށް ވަކި ބޭއްވުމުގެ ވަކި މަގްސަދެއް އެބައޮތްތޯ؟ އަދި ޕްރިންސިޕަލުންގެ މަހާސިންތާއެއް އަޅުގަނޑުމެން މި ބާއްވާ ދަނޑިވަޅަކީ ހާއްސަ ގޮތެއްގަ ތައުލީމަށް އިންގިލާބީ ބަދަލެއް ގެނައުމަށްޓަކާ އެޑިއުކޭޝަނަލް ޓްރާންސްފޯމޭޝަންއަށް އަމާޒުކޮށްގެން މަސައްކަތްތަކެއް ފެށިފައި ވަގުތެއް. އަޅުމެން ވާނެ ތައިބަގެ ގޮތުގަ ޕްރޮޖެކްޓެއް މިދިޔަ އަހަރުގެ ތެރޭގަ މި ލޯންޗް ކުރެވިފަ. މި ތައިބަ ޕްރޮޖެކްޓުގެ ތެރޭގަސް ވާނެ އެޑިއުކޭޝަނަލް ޓްރާންސްފޯމޭޝަންއަށް ވަރަށް މުހިއްމު ގްރާންޓްތަކެއްގެ އެހީއާ އެއްކޮށް ކަންތައްތަކެއް ރޭވިފަ. އަދި މީގެ އިތުރަށްވެސް މި ސަރުކާރުގެ މެނިފެސްޓޯގަ މި ހުރި ކަންތައް ވައުދުތަކާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުތަކާ، އަދި އަޅުގަނޑުމެންގެ ހުރި ޕްލޭންތަކާ، މި ހުރިހާ ކަންތައްތަކެއް ތަންފީޒު ކުރުމުގެ އެންމެ އިސް ދައުރެއް އަދާކުރައްވާ ބަޔަކީ ޕްރިންސިޕަލުން. އެހެންވެ އަޅުގަނޑުމެންގެ މިއޮތް އެޑިއުކޭޝަންގެ ސެކްޓަރ، އެޑިއުކޭޝަންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނާ، އަޅުގަނޑުމެންގެ ހުރި ތަސައްވުރުތަކާ، އަޅުގަނޑުމެންގެ މި ބޭނުންވާ ސިޔާސަތުތައް ތަންފީޒު ކުރުމުގަ ޕްރިންސިޕަލުންނާ އެއްކޮށް ގުޅިގެން އަޅުގަނޑުމެން ވަރަށް ކައިރީގަ ވަރަށް އެކުވެރި މާހައުލެއްގަ ތިބެގެން މަޝްވަރާ ކޮށްލުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމުގެ ހިންގުމަށް ބަދަލުތަކެއް އަންނަންޖެހޭ ވަގުތެއް މި ވަގުތަކީ. މިފަދަ ބޮޑު ޓްރާންސްފޯމޭޝަންއެއް މި ގެންނައިރު، މި ޓްރާންސްފޯމޭޝަން ފެނިގެން ދާނީ އަދި މި ހެޕެންވެގެން ދާނީ ސްކޫލްތަކުގެ ތެރެއިން. އެހެންވެ ސްކޫލްތަކުގަ ތިއްބަވާ އެންމެ އިސްވެރިންނަކީ، ޕްރިންސިޕަލުންނަކީ ހަގީގަތުގަ މި ޗޭންޖުތައް ލީޑު ކުރައްވަން ތިއްބަވާ ބޭފުޅުންނަށް ވާއިރު، އަޅުންމެން އެބަ ޖެހޭ އެއް މާހައުލެއްގަ އެއް މޭޒު ދަށުގަ ތިބެގެން ޕްރިންސިޕަލުންނާއެކު ވަރަށް ގިނަ ކަންތައްތަކެއް މަޝްވަރާ ކުރަން. އަދި މީގެ ތެރެއިން އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ކުރިން ރާއްޖެ މިއަދު ޕްރޮގްރާމެއްގަ މިނިސްޓަރ އަޅުންމެންގެ ވަޒީރުވެސް ފާހަގަކުރައްވާފަ އޮންނާނެ. މިފަހަރުގެ މި ކޮންފަރެންސް މީގެ ކުރިން ބޭއްވިފަ އޮތް ކޮންފަރެންސްތަކާ ތަފާތު ކަންތައްތަކެއް މި ފާހަގަވެގެން ދާނެ. ޕްރިންސިޕަލުން މި ކޮންފަރެންސަށް ހޮނިހިރު ދުވަހު އަދި އާދިއްތަ ދުވަހު މި އޮންނަ ދެ ދުވަހުގެ ކޮންފަރެންސަށް ޕްރިންސިޕަލުން މި ވަޑައިގެންނެވީ ސްކޫލްތަކުގަ މަސައްކަތް ކުރައްވާ ޓީޗަރުންނާ މަޝްވަރާ ކުރައްވާފަ، ހާއްސަ ގޮތެއްގަ ފަސް ދާއިރާޔަކުން މުދައްރިސުންގެ ހުރި ވިސްނުންތަކާ އަދި މުދައްރިސުންގެ ހިޔާލު އަދި އެ ރެކޮމެންޑޭޝަންސްތައް ވެސް ހިއްޕަވައިގެން. އެހެންވީމަ، މި ހުރިހާ މަޝްވަރާތަކަކަށް ފަހު ރާއްޖޭގެ 200 ސްކޫލެއްގެ މުދައްރިސުންގެ ހިޔާލާ މަޝްވަރާއާ އެއްކޮށް ޕްރިންސިޕަލުން ވަޑައިގެންނެވީމަ، އެއީ ހަގީގަތުގަ މިފަދަ ކޮންފަރެންސެއް ބޭއްވިގެން ދާއިރު ވަރަށް ރިޗް ޑިސްކަޝަންއަށް، މަޝްވަރާތަކަށް ވަރަށް ގިނަ މައުލޫމާތުތައް އަޅުގަނޑުމެން އެންމެންނަށް އެއްތަނެއްގަ ތިބެގެން ހިއްސާކުރަން ލިބޭ ފުރުސަތެއް. އެހެންވެ، މައިގަނޑު ގޮތެއްގަ މުޅި މި ދެ ދުވަހުގެ ކޮންފަރެންސްގެ އެންމެ ބޮޑު އެއް މަގްސަދަކީ ރާއްޖޭގެ އެޑިއުކޭޝަނަލް ގަވަނަންސް ހަރުދަނާކުރުން، އަޅުންމެންގެ ހިންގުން، ސްކޫލްތަކުގެ ހިންގުން ހަރުދަނާކުރުން، މިއާ އެއްކޮށް ރާއްޖޭގެ ތައުލީމީ ނިޒާމަށް ގެންނަންޖެހޭ އިންގިލާބީ ބަދަލު، މި ޓްރާންސްފޯމޭޝަން ގެނައުމަށްޓަކާ އަޅުންމެން އެކުލަވާލަންޖެހޭ ސިޔާސަތުތަކާ އަދި މި ސިޔާސަތުތައް ތަންފީޒު ކުރުމަށްޓަކާ ޕްރިންސިޕަލުންގެ ދައުރާ ބެހޭގޮތުން އަޅުންމެން ވަރަށް ފުޅާ ދާއިރާއެއްގަ މަސައްކަތްކޮށް މަޝްވަރާކުރުން. ދެން މަޝްވަރާ ކުރައްވާނެ ކަމަށް އަދި 200 ޕްރިންސިޕަލުންނަށް ބައިވެރިވަޑައިގަންނަވާ މިހާ ބޮޑު މި ކޮންފަރެންސެއްގެ ތެރޭގަ ހަމަ ވަރަށް މުހިއްމު ދާއިރާތައް ފާހަގަކުރެވޭ ފަސް ދާއިރާއަކުން މަޝްވަރާ ކުރައްވާނެ. ކޮބައިތޯ މައިގަނޑު މި ފަސް ދާއިރާއަކީ؟ މި ޕްރިންސިޕަލުން ސްކޫލްތަކުގަ މުދައްރިސުންނާ އެއްކޮށް މަޝްވަރާ ކުރެއްވި ދާއިރާތަކުގެ ތެރޭގަ ސްކޫލް ހިންގުމުގެ ލީޑަޝިޕް އޭރިއާ އަދި އޭގެ އިތުރަށް ކަރިކިއުލަމް އިމްޕްލިމެންޓޭޝަން އޭރިއާ އަދި މީގެ އިތުރަށް ޓީޗިން އެންޑް ލާނިން ސްޓްރެންތަން ކުރާނެ ގޮތްތަކާ އަދި ސްކޫލް ކޮމިއުނިޓީ ޕާޓްނާޝިޕް. މި ސްކޫލަކީ އައިސޮލޭޓެޑް ތަނެއް ނޫން. އެހެންވެ ސްކޫލްތަކާ މުޖްތަމަޢާ އެއްކޮށް ގުޅިގެން ކަންތައްތައް ކުރިއަށް ގެންދާއިރު ގެންދާނެ ގޮތްތަކާ އަދި އޭގެ އިތުރަށް އަޅުންމެންގެ މި ސަރުކާރުގެ ވަރަށް ބޮޑު އެއް ސިޔާސަތެއް މި މުދައްރިސުންގެ ވެލްބީންނަށް އަޅުންމެންގެ ވުޒާރާއިން ވެސް ކަންތައްތަކެއް އިމްޕްލިމެންޓް ކުރަމުން ގެންދާ ވަރަށް މުހިއްމު އެއް ދާއިރާ ޓީޗާސްގެ ވެލްބީން ދާއިރާއަކީ. އެހެންވެ ދަރިވަރުންނާ މުދައްރިސުންގެ ވެލްބީންގެ އޭރިއާއާ މިހެން ހުރި ފަސް ދާއިރާއަކުން މަޝްވަރާ ކުރެވިގެން މި އެ ހިޔާލުތަކާ އެއްކޮށް ޕްރިންސިޕަލު މި ވަޑައިގެންނެވި. އަދި އެހެން ނަމަވެސް މި ފަސް ދާއިރާގެ އިތުރަށް ވެސް މުޅި ކޮންފަރެންސްގެ ތެރޭގަ ބަހާލައިފަ އޮތްއިރު، މި ކޮންފަރެންސްގެ ތެރޭގަ ކީނޯޓް ސްޕީޗްތައް ދެވިގެން ދާނެ. މި ކޮންފަރެންސްގެ ތެރޭގަ ޕްރިންސިޕަލުން އެބޭފުޅުންގެ ސްކޫލްތަކުގަ ކުރެވިފަ ހުންނަ މުހިއްމު ކަންތައްތަކުގެ ބެސްޓް ޕްރެކްޓިސް ޝެއާ ކުރެވިގެން ދާނެ. އަދި މި ކޮންފަރެންސްގެ ތެރޭގަ ހާއްސަ ގޮތެއްގަ ތައުލީމީ ވުޒާރާއިން މިހާރު ޕޮލިސީތަކަށް މި ގެންނަމުންދާ ބަދަލުތައް އަދި ހާއްސަކޮށް 2026 ވަނަ އަހަރު އަޅުގަނޑުމެން ތަންފީޒު ކުރަން ރާވާފަހުރި ޕޮލިސީސްތަކާ ގުޅޭ އެންމެ ފަހުގެ މަޝްވަރާތައް މި ކުރެވިގެން ދާނެ މި ބައްދަލުވުމުގެ ތެރޭގަ. މި ބައްދަލުވުމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު އޭރިއާތަކުން ހަމަ ނިންމުންތަކަކާ ހަމަޔަށް ދެވޭވަރުގެ މަޝްވަރާތައް ވެސް އިރާދަކުރެއްވިޔާ ކުރެވިގެން ދާނެ. އޭގެ އިތުރަށް ވެސް ދެ ދުވަހުގެ ކޮންފަރެންސަށް ބަލާލާއިރު، އަޅުގަނޑުމެން ހަމަ ވަރަށް ހާއްސަ އެއްކަމެއް ދޭ. އަނެއްކަމަކީ، ވެލިއު ބޭސްޑް އެޑިއުކޭޝަންއެއް ސްކޫލްތަކުގެ ތެރެއިން ފޯރުކޮށްދިނުން. ސިވިކް ދަރިވަރުންނަކީ މި އެކުދިންގެ ކިބާގަ ރިވެތި ސިފަތަކެއް އަދި މުޖްތަމަޢުގެ ތެރޭގަ ދިރިއުޅޭއިރު އެކުދިންނަކީ ހަރުދަނާ ބައެއްގެ ގޮތުގަ ނެރުމަށްޓަކާ މި ވެލިއު އެޑިއުކޭޝަންއަށް ފޯކަސް ކުރެވިގެން ވެސް ސެގްމަންޓެއް ދާނެ. އަދި ހަމަ މިއާއެކު މިހާރު މަސައްކަތް ކުރެވެމުން މިދަނީ ރާއްޖޭގެ ވަރަށް ދިގު ރާސްތާ ޕްލޭނެއްގެ މަސައްކަތް. ސަރުކާރުން ކުރެވެމުން ދާއިރު 2020 އަހަރުގެ ގައުމީ ތަރައްގީގެ ޕްލޭންގެ މަސައްކަތް ކުރެވެމުން ދާއިރު އަޅުގަނޑުމެން އެބަޖެހޭ ތައުލީމީ ތަސައްވުރަކީ ކޮބައިކަން ދެނެގަންނަން. އަޅުގަނޑުމެން އެބަޖެހޭ އެއްމޭޒެއްގަ ތިބެގެން ޕްރިންސިޕަލުންނާއެކު މަޝްވަރާ ކުރަން 2045 ވަނަ އަހަރަށް އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމު އޮންނަން ވާނީ ނުވަތަ އޮންނަން ޖެހެނީ ކޮން ގޮތަކަށްކަން. އެ ތަސައްވުރު އަޅުގަނޑުމެން މިއަދު އެބަޖެހޭ ކުރަހަން. އެހެންވީމަ، އިރާދަކުރެއްވިޔާ މި ކޮންފަރެންސްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ތަސައްވުރާ ގުޅޭ ގޮތުން ވެސް މަޝްވަރާ ކުރެވޭނެ. ދެން މިފަދަ ވަރަށް ބައިވަރު ތަފާތު އޭރިއާތައް އެބަހުރި. ދެން އަޅުގަނޑުމެން ސްކޫލްތަކުގެ ވާހަކަ ދައްކާއިރު ވަރަށް ގިނަ ފަހަރަށް ރާއްޖޭގަ ވެސް މި ބައެއް ބޭފުޅުން ހަމަ ސޯޝަލް މީޑިއާ ބަލާލީމަ ވަރަށް ގިނަ ބައެއްގެ މި ޝުއޫރު އަޅުގަނޑުމެންނަށް ފެންނަ ޕްލެޓްފޯމަކަށް ވެގެންދާނެ ސޯޝަލް މީޑިއާ. ވާއިރު، ދުނިޔޭގެ ބައެއް ގައުމުތައް، ޚާއްޞަކޮށް ޖަޕާން ފަދަ ކުރިއަރައިގެން ގޮސްފަ މިވާ ގައުމުތަކުގެ ސްކޫލް ވެއްޓަކީ މި ވަރަށް ގިނަ ކަންތައްތަކެއް ކުދިން ދަސްކުރާ ތަނެއް ގޮތުގަ، އަމަލީ ގޮތުން ވަރަށް ގިނަ ކަންތައްތަކެއް ތަޖްރިބާ ކުރާ ތަނެއް. ދެން ރާއްޖޭގަ ބޮޑަށް މި އޮންނަނީ އެކަޑަމިކް ޕްލަސް ދެން މި ކުޅިވަރުގެ މި ދާއިރާތައް. އެހެންނަމަވެސް، ގޭ ތެރޭގެ އެކި އެކި ސްކިލްސްތަކާ އަދި މިފަދަ މުހިއްމު ކަންތައްތައް ދަސްކުރާ ތަނެއް. އެންމެ ފުރަތަމަ ދަރިވަރުންގެ ލީޑަރޝިޕް ދަސްކުރާ މި މައިދާނަކީ ސްކޫލް މައިދާން. އޭގެ ތެރޭގަ ޕްރިންސިޕަލަކީ ވަރަށް މުހިއްމު ފިގަރެއް. އެހެންކަމަށް ވުމާއެކީގަ މި ކޮންފަރެންސްގެ ތެރެއިން މި ގްރޭޑް 1 އިން ފެށިގެން މި ގްރޭޑް 10 ނިންމާ ނުވަތަ އޭ ލެވެލްއާ ހިސާބަށް ދަރިވަރު މި ދާއިރު ކުއްޖާ ގައިގަ ލީޑަރޝިޕް ހަރުލެވުމަށްޓަކާ މި ފެންނަ ފުރަތަމަ ފިގަރެއްގެ ގޮތުގަ ޕްރިންސިޕަލުން ވާއިރު، ޕްރިންސިޕަލުން ހަރުދަނާ ބަޔަކަށް ވުމަށްޓަކާ، ކުރިއަރައި ދިއުމަށްޓަކާ ނުވަތަ އެ ގާބިލް ބަޔަކަށް ހެދުމަށްޓަކާ، އެ ދާއިރާ ނުވަތަ ކުރިއަށް ދިއުމަށްޓަކާ، ބާރުއެޅުމަށްޓަކާ ކިހާ ވަރެއްގެ ވަރުގަދަ ޕްލެޓްފޯމަކަށް މި ކޮންފަރެންސް ވެގެން ދާނެތޯ؟ އަދި އަޅުގަނޑު ކުރިން ވެސް މި ފާހަގަކޮށްލި ގޮތަށް މިފަދަ ކޮންފަރެންސެއް ބޭއްވުމުގެ، މަހާސިންތާއެއް ބޭއްވުމުގެ އެންމެ މުހިއްމު އެއްކަމަކީ، ރާއްޖޭގެ ސްކޫލްތައް ހިންގުމުގެ މި ނިޒާމާ، ހާއްސަކޮށް މި ސްކޫލްތަކުގެ މި ގަވަނެންސް އަދި އެޑިއުކޭޝަނަލް މި ގަވަނެންސް އެންހޭންސްކޮށް މި މަތިކުރުން. ކުރިން ސަބަބު ފާހަގަކޮށްލި މީގަ ސްކޫލްތަކުގެ ޕްރިންސިޕަލުންގެ ދައުރު ވަރަށް ފުޅާ، ވަރަށް ބޮޑު. ޕްރިންސިޕަލުންނަކީ ތި ފާހަގަކުރެއްވި ގޮތަށް ދަރިވަރުންގެ ވެސް ރޯލް މޮޑެލް. ޕްރިންސިޕަލުންނަކީ މުދައްރިސުންގެ ވެސް ރޯލް މޮޑެލް. އަދި މުޖްތަމަޢުގެ ތެރޭގަ އުޅޭ ވަރަށް ގިނަ ބައެއްގެ މޫނުބަލާ ލޯގަނޑަކަށް ވެގެންދާނެ އެ މުޖްތަމަޢެއްގެ ތެރޭގަ ހުންނަ ސްކޫލްގެ ޕްރިންސިޕަލް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ކޮންފަރެންސްގެ ތެރެއިން ޕްރިންސިޕަލުންނަށް ދޭންޖެހޭ ވަރަށް މުހިއްމު މެސެޖްތައް ހުންނާނެ. ޕްރިންސިޕަލުން ހަރުދަނާ ބައެއްގެ ގޮތުގަ އަދި ހާއްސަކޮށް ސްކޫލްތައް ހިންގުމުގަ މި އެކައުންޓެބިލިޓީއަށް އަޅުގަނޑުމެން ފޯކަސް ކުރެވިގެން ކުރެވޭ ކަންތައްތަކެއް ހުންނާނެ. އަދި މިހާރު އަޅުގަނޑުމެން ވާނެ ޕްރިންސިޕަލުންގެ ޕްރޮފެޝަނަލް ލާނިން ކޮމިއުނިޓީސްތަކެއްގެ ގޮތަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ސްކޫލް ހިންގުމުގެ ޑިވިޝަންއަށް ގެނެވުނު ބަދަލުތަކާ އެއްކޮށްވެސް، އެ ބަދަލުތަކާ އެއްކޮށް ހަމަ ޕްރިންސިޕަލުން ހަފްތާއަކު އެއްފަހަރު ވަރު އެބޭފުޅުންގެ ޒޯންތަކުގެ ބޭފުޅުން އެއްވެ، ޝެއާ ކުރެވެމުން ދާނެ ކުރެވޭ މަސައްކަތްތައް، ބެސްޓް ޕްރެކްޓިސްތައް، އަދި ހާއްސަ ގޮތެއްގަ ދަރިވަރުންގެ އުނގެނުމާ އުނގަންނައިދިނުމުގެ ކަންތައްތަކަށް ފޯކަސް މި ދިނުން. ހަގީގަތުގަ ސްކޫލްތަކުގެ އެންމެ މުހިއްމު މައިގަނޑު ޕްރައިމަރީ މަސައްކަތަކީ ޓީޗިން އެންޑް ލާނިން. ކުދިންގެ ލާނިން އެންމެ މުހިއްމު އެއްކަމަކީ. އެހެން ޕްރިންސިޕަލުންނަކީ އިންސްޓްރަކްޝަނަލް ލީޑަރުންތަކަކަށް ވާން އެބަޖެހޭ. ހާއްސަކޮށް ކިޔަވާ ދިނުމުގެ، އުނގަންނައި ދިނުމުގެ ކަންތައްތަކަށް ފޯކަސް ކުރާ ބަޔަކަށް ވާން އެބަޖެހޭ. އެހެން މި ކޮންފަރެންސްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ޕްރިންސިޕަލުން އިންސްޓްރަކްޝަނަލް ލީޑަރސްގެ ގޮތުގަ ޓީޗިން އެންޑް ލާނިން ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ބައެއްގެ ގޮތުގަ މި އަދި ހާއްސަ ގޮތެއްގަ ކުރިން ވެސް އަޅުގަނޑު މި ފާހަގަކޮށްލި ގޮތަށް ޕޮލިސީތައް ތަންފީޒު ކުރުމުގަ ޕްރިންސިޕަލުންގެ މި މި ޕޮލިސީސްތައް އިން ޕްރެކްޓިސްއަށް ގެނައުމަށްޓަކާ، މި ވިޝަން އިން ރިއަލިޓީއަށް ގެނައުމަށްޓަކާ އެ ބޭފުޅުންގެ ދައުރު. މި ހުރިހާ ކަންތައްތަކެއްގެ ތެރޭގަ ތި ފާހަގަކުރެއްވި ގޮތަށް، ދަރިވަރުން އެއީ ރޯލް މޮޑެލްސްތަކެއްގެ ގޮތުގަ އަދި ޕްރިންސިޕަލުން ޑިވެލޮޕްވުމުގަ ވެސް ހުރި ފުރުސަތުތަކަކީ ކޮބާތޯ ވެސް އަޅުގަނޑުމެން އިތުރަށް ހަމަ އެކްސްޕްލޯ ކުރެވިގެން ދާނެ. އަދި ޕްރިންސިޕަލުންގެ ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓަށްޓަކާ އަޅުގަނޑުމެން އިތުރަށް ކުރަން ޖެހެނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ވެސް މިފަދަ ކޮންފަރެންސެއް ނިމިގެން ދާއިރު އަޅުގަނޑުމެންނަށް ވަރަށް ފުޅާކޮށް މި އެކްސްޕްލޯ ކުރެވިގެން ދާނެ ކަމަށް މި އުއްމީދު ކުރަން ވަރަށް ބޮޑަށް. ދެން ރާއްޖޭގެ ޕްރިންސިޕަލުން ހުރިހާ ސްކޫލެއްގަ ދިވެހި ޕްރިންސިޕަލުން ބެދުނަށްޓަކާ ސަރުކާރުން ވަރަށް ބޮޑު މަސައްކަތެއް މި އެ ކާމިޔާބީއާ އެކީގަ ތިބޭފުޅުން މި ކުރިއަށް ބޭއްވުމަށް ހަމަޖެހިފައިވާ މި ކޮންފަރެންސް ކިހާ ކާމިޔާބު ކޮންފަރެންސަކަށް އަދި ރާއްޖޭގެ ތައުލީމީ މުޅި ވެއްޓަށް ކިހާވަރެއްގެ ބަދަލެއް ގެނުވަފާނެ ފަދަ ކޮންފަރެންސަކަށް މި ވެގެން ދާނެ ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ މިފަދަ ކޮންފަރެންސަކާ އެއްކޮށް އެންމެ މުހިއްމު އެއްކަމަކަށް ވެގެންދާނީ އަޅުމެންގެ ޕޮލިސީސްތައް ތަންފީޒު ކުރުމުގަ ވަރަށް ބޮޑަށް ސްޓްރީމްލައިން ކުރެވިގެންދާނެ. ބައެއް ފަހަރަށް މި ބައެއް ކަހަލަ ޕޮލިސީސްތައް ތަންފީޒު ކުރުމުގަ، ސްކޫލްތަކުގަ މިހެން ފެނިދާނެ ތަފާތު އެއްޗެހި އަޅުގަނޑުމެންނަށް ނައްތާލެވިގެން ދާނެ. މިފަދަ ކޮންފަރެންސެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މަޝްވަރާ ކުރެވިގެން ދާއިރު. އަދި ހާއްސަ ގޮތެއްގަ މި ދެންނެވި ގޮތަށް، ޕޮލިސީސްތައް އިމްޕްލިމެންޓް ކުރުމުގަ ޕްރިންސިޕަލުން ކޮންސިސްޓެންޓް ގޮތްތަކެއް ގެނައުމަށްޓަކާ ވަރަށް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރެވިގެން ދާއިރު، މަސައްކަތް ކުރެވިގެން ދާއިރު، އެއީ ހަމަ ވަރަށް ހެޔޮ ނަތީޖާއަކަށް ވެގެންދާނެ. އަދި އަޅުގަނޑުމެންގެ މި ޓްރާންސްފޮމޭޝަން މުޅި އެޖެންޑާގެ، އެޑިއުކޭޝަން ޓްރާންސްފޮމޭޝަންގެ މުޅި އެޖެންޑާގަ އަޅުގަނޑުމެން ކުރަން ރާވާފަ ހުރި ކަންތައްތައް ކުރިއަށް މިއޮތް އަހަރުތަކުގެ ތެރޭގަ ތަންފީޒު ކުރުމަށްޓަކާ ޕްރިންސިޕަލުންގެ ބައިވެރިވުން ވަރަށް ބޮޑަށް އިތުރު ކުރެވިގެން ދާނެ. ހަގީގަތުގަ ސިޔާސަތުތަކެއް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އެކުލަވާލި ކަމުގަ ވިޔަސް، މި ސިޔާސަތުތައް ތަންފީޒު ކުރެވިގެން ދާނީ ޕްރިންސިޕަލުންގެ ހުރި ލީޑަޝިޕްގެ ހަރުދަނާކަމާ، ވަރުގަދަކަމާ މި ހުރިހާ ކަންތައްތަކާ އެއްކޮށް. މިއާ އެއްކޮށް ސްކޫލްތަކުގެ މުދައްރިސުންނާ ގުޅިގެން ކޮލެބަރޭޓިވް އެފަޓެއްގަ ސްކޫލްތަކުގެ ތެރޭގަ ކުރެވިގެންދާ މަސައްކަތާ އެއްކޮށް. އަދި ހަމައެކަނި މުދައްރިސުން އެކަންޏެއް ނޫން، ސްކޫލްގެ މުޖްތަމަޢަކީ ވެސް މުހިއްމު ބައިވެރިއެއް. އެހެންވީމަ މިހެން ހުރި ވަރަށް ގިނަ ދާއިރާތަކެއްގެ ތެރެއިން އަޅުގަނޑުމެން މި ތަންފީޒު ކުރަން ބޭނުންވާ ކަންތައްތައް އެންމެ ފުރިހަމަ ގޮތުގަ ތަންފީޒު ކުރެވިގެން ދާނެ. އަދި އެކަމަށް މަގުފަހިކޮށްދޭނެ ކޮންފަރެންސަކަށް މި ކޮންފަރެންސް ވެގެންދާނެ. ދެން ޕްރޮގްރާމް ނިމުމަކާ ހަމަޔަށް އައުމާ އެކީގަ ހަމަ ފަހު ފުރުސަތެއް ގޮތުގަ ވޮކޭޝަނަލް މި ހައި ސްކޫލް ހުޅުމަށް ތިބޭފުޅުން ވަރަށް ވަރުގަދައަށް ތައްޔާރުވަމުން ތިދަނީ. ކޮބައިތޯ ބެލެނިވެރިންނަށް އަދި ދަރިވަރުންނަށް ދެއްވާނެ މެސެޖަކީ؟ އަޅުގަނޑު ހަމަ ދަންނަވާލާނީ މި އަޅުގަނޑުމެންނަށް އިތުބާރު ކުރައްވާށޭ، ކުރައްވާފަ އަޅުގަނޑުމެންނަށް މިހާރުވެސް ހުޅުވާލައިފަ މި އެކްސްޓެންޝަނެއް ދެއްވި ވާހަކަ ވިދާޅުވެއްޖެ 15އާ ހަމަޔަށް. އެހެންވީމަ އެ ފުރުސަތުގެ ބޭނުން ބެލެނިވެރިން ހިއްޕަވާށޭ. އިނގޭތޯ؟ އެ ހިއްޕަވައިގެން އެ ކުދިން އެ ބޭނުންވާ މަގަށް އަޅުގަނޑުމެން އެންމެން އެކުގަ އަތުގަ ހިފައިގެން ގޮސްގެން އެ ކުދިންނަށް އަޅުގަނޑުމެން ޤާބިލް ބަޔަކަށް ހެދޭނީ. އެހެންވީމަ މިފަދަ ފުރުސަތުތަކުގެ ބޭނުން ހަމަ އެންމެ ރަނގަޅު ގޮތުގަ ހިއްޕެވުމަށް އަޅުގަނޑު ހަމަ ބޭނުން ބެލެނިވެރިންނަށް ދަންނަވާލަން. ކޮބައިތޯ މި ޑޮކްޓަރ އަޙްމަދު އެންމެ ފަހު ފުރުސަތު ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަމަކީ މި ވޮކޭޝަނަލް ހައި ސްކޫލާ އަދި ހަމައެކީގަ ތިބޭފުޅުން ބޭއްވުމަށް ތައްޔާރުވަމުންދާ ކޮންފަރެންސާ ގުޅޭ ގޮތުން؟ އާދެ، ވޮކޭޝަނަލް ހައި ސްކޫލެއް ގާއިމް ކުރެވިގެން މިދާ ދިޔުމަކީ މީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ފެށުމެއް މި. އެހެންވެ އަޅުގަނޑު ހަމަ ބެލެނިވެރިންނަށްވެސް އަދި ދަރިވަރުންނަށްވެސް ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، ރާއްޖޭގެ މަސައްކަތުގެ ބާޒާރަށް ބޭނުންވާ މަސައްކަތްތެރިންގެ ގޮތުގަ ނިކުތުމަށްޓަކާ ހަމައެކަނި އެކަޑަމިކް ޕާތްވޭގެ އިތުރަށް މިހާރު މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން މިވަނީ އެހެން ޕާތްވޭތަކުގެ ފުރުސަތުތައް ވެސް ފަހިކޮށްދީފައި. އެހެންވެ އޯލެވެލް ނިންމާ ކޮންމެ ދަރިވަރަކީ މަތީ ސާނަވީއަށް ގުޅޭ ދަރިވަރަކަށް ވުމުގެ އެ އަޒުމް، އެ ޓާގެޓް އަދި އެކަން އެއީ ވަރަށް އިސްކަމެއް ދީގެން ހަމަ ކުރިއަށް ގެންދާ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ކުރިއަށް އޮތް އަހަރުތަކުގެ ތެރޭގަ ރާއްޖޭގެ އޯލެވެލް ނިންމާ ދަރިވަރުންގެ ވަރަށް ބޮޑު އިންސައްތައެއް މަތީ ސާނަވީ ފުރިހަމަކޮށްގެން ނިންމާ ދަރިވަރުންތަކަށް ވުން. ކުރިޔާ ހިލާފަށް މިހާރު އެކަޑަމިކް ޕާތްވޭގެ އިތުރަށް ވޮކޭޝަނަލް ޕާތްވޭތަކެއް ހުރުމާއެއްކޮށް ދަރިވަރުންނަށް މިވަނީ ފުރުސަތުތައް ފަހިވެފަ، ފުޅާވެފަ، މީގެ ބޭނުން އެންމެ ރަނގަޅަށް ހިފުން އެއީ ހަމަ އަޅުގަނޑު އެދޭ އެދުމެއް. މިއާ އެއްކޮށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ވޮކޭޝަނަލް ޕާތްވޭން ކުރިއަށްދާ ދަރިވަރުންނަށް ވެސް ހަމައެކަނި އޮތީ ވަޒީފާގެ ބާޒާރު އެކަންޏެއް ނޫނޭ. މިކުދިންނަށް ޕޮލިޓެކްނިކްގެ ތެރޭގަ ޑިޕްލޮމާ ކޯސްތައް ވެސް އެބަހުރި. އެހެންވެ ލެވެލް 4އަކީ އޭ ލެވެލްގެ މި ލެވެލް ކަމުގަ ވިޔަސް ޑިޕްލޮމާއަށް މިކުދިންނަށް ޕޮލިޓެކްނިކްގެ ތެރެއިން ފުރުސަތު އެބަހުރި، ހަޔަރ އެޑިއުކޭޝަން އެހެން އިންސްޓިޓިއުޝަންތަކުގެ ތެރޭގަ ހުރި ފުރުސަތު އެބަހުރި. އަދި ހަމަ މި ހުރި ދާއިރާތަކަކީ މިއީ މިއަދު ފުރަތަމަ ޑިގްރީއާ މާސްޓަރސްއަށް ވެސް މިކުދިންނަށް ކުރިއަށް ދެވޭނެ އެކަޑަމިކް ޕާތްވޭ ވެސް ހުރި އޮތް ދާއިރާތަކެކޭ. އެހެން ވޮކޭޝަނަލް ހައި ސްކޫލަށް އައުމަކީ އެއީ އެ ކުދިންނަށް މުސްތަގްބަލްގަ ޔުނިވަރސިޓީތަކަށް ނުދެވޭނެ ބަންދުވާނެ ދޮރެއް ނޫން. މިހާރުވެސް ޕޮލިޓެކްނިކުން ނިންމާފަ ތިބި ދަރިވަރުން، ޑިޕްލޮމާ ހާސިލްކޮށް ތިބި ދަރިވަރުންނާ ކޯސްތައް ނިންމާފަ ތިބި ދަރިވަރުން ދުނިޔޭގެ އެހެން ގައުމުތަކުގެ ޔުނިވަރސިޓީތަކުގަ ވެސް އެބަ ކިޔަވާ. އަދި ރާއްޖޭގެ މި ހުރި ޔުނިވަރސިޓީތަކުގަ ވެސް އެބަ ހުރި މި ދާއިރާތައް. މިފަހަރު ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެށޭ އާކިޓެކްޗަރ، އިލެކްޓްރިކަލް އިންޖިނިއަރިން، މި ކަހަލަ އޭރިއާތަކަށް ފެށިގެންދާއިރު މި ހަމަ ވަރަށް ފުޅާ ފަހި ފުރުސަތެއް. ވީމަ މި ފުރުސަތުގެ ބޭނުން އެންމެ ހެޔޮ ގޮތުގަ ހިފުމަށް ހަމަ އަޅުން އިލްތިމާސް ކުރަން ހަމަ ހުރިހާ ބޭފުޅުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުން ވަޑައިގެން ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ އަދި ވަގުތުކޮޅަށްޓަކާ އިނގޭތަ؟ އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު މި ގެނެސްދިނީ ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް ހުޅުވުމަށްޓަކާ މަސައްކަތް ކުރަމުން މިދާ ވޮކޭޝަނަލް ހައި ސްކޫލާ ގުޅޭގޮތުން އަދި ހަމައެއާއެކީގަ ހޮނިހިރު ދުވަހު ފެށުމަށް ހަމަޖެހިފަ މިވާ ޕްރިންސިޕަލުންގެ މަހާސިންތާއާ ގުޅޭގޮތުން. މުހިއްމު އަދި ޝައުގުވެރި މައުލޫމާތުތަކެއް ޕްރޮގްރާމްގެ ތެރެއިން ލިބިގެން ދިޔަ ކަމުގެ އުއްމީދުގަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް.